ကြည့်တော်ဒီနေ့ညလူတကာလူမများနဲ့ဘဝတရားနာပေးတဲ့ဘောင်းတော်ဟောင်းတို့ကိုဦးဇင်းတို့ဗန္တရားဟောမှလည်းဆိုလို့ရှိရင်ခௌတကနိကေတမဘာသာပါဠိတော်ဒုက္ခဝေမာလာရှိရဲ့အညတရကုလာဒါရိကဝိတုလို့တန်ခိုင်နာတဲ့မြင့်မြတ်ကြီးများကောင်းစဉ်ပေးပြီးတော့မတန်းတင်တော်မူခဲ့တဲ့ဤတန်ဝိတုကိုအကြောင်းပြုပြီးတော့ ယေရှုဘုရားဟောကြားတော်မူခဲ့တဲ့တရားကထာတပုဒ်ကိုအခြေခံပြီးတော့အပူဆုံးမိနဲ့အကြီးဆုံးအပြည့်လို့တရားကောင်းစဉ်ပေးပြီးတော့ဟောပါခုဒီကနေ့ညဦးဇင်းတို့ပြောမယ့်တရားစကားတွေကိုဘေးတဲ့ပေါင်းတော်တော်တို့တော်တော်များများကြားဖို့နားဝရှိကြပါသလားဘဝမှာမှတ်သားဖို့ပြီးသားစကားတွေကိုပြောပါပါဒီနေရာမှာဦးဇင်းတို့စဉ်းစားတဲ့အရာရှိတာက တချို့ဒေသနာတွေတချို့တရားစကားတွေဟာမကြာခဏထပ်ထပ်ပြီးတော့ကြားနေဖို့လိုအပ်တယ်လို့ထင်တယ်။နောက်မကြာခဏထပ်ထပ်ပြီးတော့ကြားမယ်ဆိုရင်ထပ်ပြီးတော့နှလုံးသွင်းပြမယ်၊စဉ်းကျင်ပြမယ်။ဒီတရားတစ်ခုတည်းကိုပဲအရင်တစ်ခါနာလို့သိရတာနဲ့နောက်တစ်ခါနာလို့သိရတာအတိအကျမတူနိုင်ဘူးပေါ့နော်။ဒါကြောင့်ဘေးတဲ့ဘောင်းတော်တော်ကတော့ခုအရင်ပြောမယ့်တရားစကားတွေဟာအသေးအစမ်းတွေမဟုတ်ပါဘူး။ ပေးတဲ့ဘောင်းတော်တော်တို့ရဲ့ကောင်းတဲ့မှာရှိပြီးသားကြားခဲ့ပူပြီးသားတွေ့ခဲ့ပူပြီးသားတရားဒေသနာတွေပါတို့တော်လည်းပြောနိုင်တာတခုကဘာလဲဆိုတော့ဒီတရားစကားတွေဟာကျိန်ဖန်များစွာထက်ချီတလဲလဲကြားနေတဲ့နေနှလုံးသွင်းဆင်ញံတဲ့နေတယ်ဆိုတဲ့အချက်ပါနော်ဒါကြောင့်ပေးတဲ့ဘောင်းတော်တော်တို့ဒီတရားကဒါလေးကိုအခြေခံပြီးတော့အပူဆုံးမိနဲ့အကြီးဆုံးအပြည့်တဲ့အဲ့ဒါမြတ်စွာဘုရားကဒီတရားကဒါလေး
ဆိုနိုင်ပါတယ်ဆိုတော့အကြောင်းညာ၄ချက်အတိပေးထားတဲ့နေရာမှာဥစဉ်ကနှစ်ချက်ကိုပဲတရားကောင်းစဉ်နေမှာတည်တာနော်လောကကြီးမှာအပူဆုံးမီးဆိုတာဘယ်လိုမီးလဲအကြီးဆုံးအဖြစ်ဆိုတာဘယ်လိုရာကိုပြောတာလဲဒါတွေမကဘူးမြတ်စွာဘုရားကတော့၄ချက်အဒီမှာဟောထားတယ်အဲ့တော့ဒီကနေ့ညာပေးတဲ့ဘောင်းတော်တော်တို့မြတ်စွာဘုရားအတိပေးတော်မူခဲ့တဲ့ เนาะภาวะเนี่ยปัจจัยขันธ์เนี่ยปัจจัยตบาวะเตียรี่อาจารย์โหติเมียนน้าแลควรจําเป็นภาวะมาดาริโหสิ้นซาสิญญ์ปีรอบอโจชิชิเนถ่ายตั้วနိုင်ဖို့ကိုယ့်ရဲ့ဘဝထဲမှာလက်တွေ့ချပြီးတော့အသုံးချမယ်ဆိုတဲ့စိတ်နဲ့ဒီတရားဒေသနာတွေကိုနားယူကြည်ညိုကြရမှာเนาะအဘူဇုံမီနဲ့အကြီးဆုံးအဖြစ်တဲ့ ဒီတရားဒေသနာတွေကိုမဟောကြားသေးခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုရောင်မြတ်ရဲ့အမတန်အေးချမ်းကြည်လင်တော်မူတဲ့မဟာကရုဏာကိုတိစရာတရားလုံးစုံကိုတည်တော်မူမြင်တော်မူတဲ့သဗ္ဗညုတညာဒီဟုသောပညာကိုဒုမဟာကရုဏာကိုပညာကိုနှစ်ပါးစုံလို့ဖြင့်ကြည်ညိုတော်မူတဲ့ဘုရားရှင်ကိုရောင်မြတ်ကိုယုတ်တည်မြတ်လို့ရှိခိုးပူတော်ကြအောင်စု อารมณ์ได้อุจิโมปิโรอายุปัญญาอ่อกรุณาติตละเหระยะปัญญาปิโสทาวิยะตะโมหะตะมังทานะระมะระโลกะกะโรโหนิทุกะตังกะติวิมุตตังกรุณาติตละเหระยะมหากรุณาโรภิเอมยะโรสิณะลงแลจิโรมูวาเปทะตอปัญญาปิโสทาวิยะตะโมหะตะมัง ရာထမေတိဟုသောအရာဝလင်းဖြင့်ဝိဇာတိဟုသောမိုက်မောင်ကိုဖြစ်ခွာတော်မူ၏သာသောတာနေရမေရလောကကရောလူနှင့်မြတ်တော်နန္ဒတို့၏ကြောက်တီတန်တို့အဒီကရုပြုရာတချူရီသောဆရာသခင်လည်းဖြစ်တော်မူပါ၏သာသောကတိဝိမုတ္တံဒီဝမနုသန္တိရာနှင့် ဧတဒိသလာယရှိငါတံတို့ဂတိတို့မာလိထိုသဖြင့်ကင်းလို့တော်မူပြီးသားသောသူကတံသတ္တဝါတို့အားအကျိုးများကြောင့်ဟုတ်မှန်သောစကားကိုမူလာမြတ်စွာဘုရားမိသားသောဗုဒ္ဓပစ္စာလေးရတရားမြတ်ကိုလက်ပေါ်တင်တော်ဗုဒ္ဓမြတ်ကဲ့သို့ဖြတ်သားခြင်းနှင့်ဒီမြေပေတ္တဘုရားရှင်ကိုတော်မြတ်ကြီးကိုမေယံတရားဟောပုဂ္ဂိုလ်တရားနာပုဂ္ဂိုလ်ကိုဆိုပညာပရမမမှု ယုံနာနှင့်ပြားဖြစ်ကြပါသောဘုရားတပည့်တော်တို့သည်ဘုန်းဒီဝနာမှာကာယဝစီမနောဓိဝေသုံးလီဒွါရပနာမဖြင့်ဒုက္ခဝါယောဇုလက်ဆောင်မောဟာရှိခိုးဥညုပါဤမြတ်စွာဘုရား
ဥဇုံမီနဲ့အခြေဆုံးအပြည့်စတဲ့မိတော်နာယုံချင်လို့ရရအောင်ဗျာ။နတ္တိရာဂဓမ္မအဂိနတ္တိဒေါသဓမ္မကလေးနတ္တိကာနဓမ္မဒုက္ခနတ္တိတန်တိပရံဒုက္ခဘေကဝေဟံတို့များဥချင်သားတို့ရာဂဓမ္မရာဂနဲ့ဒုရောအဂိမီလီနတ္တိမရှိ သောတာသမောသောတာနဲ့တူတော့ကလေးအမြစ်တိနတ္တိမရှိခန္ဓာသမာခန္ဓာနဲ့တူတော့ဒုက္ခဆင်းရဲသည်နတ္တိမရှိတန်တိပရနိဗ္ဗာန်ထက်လွန်ကဲသောဒုက္ခချမ်းသာသည်နတ္တိမရှိဒီတရားကဒါလေးပြင်မြတ်စွာဘုရားကတတ္တဝါတွေကိုအကြောင်းအရာ၄မျိုးမှသိစေတော့ဘုရားတယ်လို့မဆိုနိုင်ဘူးလားလောကကြီးမှာ ရှားကဆိုတာလောက်ပူတဲ့လောင်နဲ့မီးဆိုတာလောကကြီးမှာမရှိဘူး။နော်။ရှားကဆိုတဲ့ဆွဲလန်းမှုတမက်မုံမှုလောက်ပူတဲ့လောင်နဲ့သဘောလောကမှာမရှိဘူး။ဒေါသလောက်အပြစ်ကြီးတဲ့သဘောကလောကမှာမရှိဘူး။ခန္ဓာလောက်ဆင်းရဲတဲ့တရားလည်းလောကမှာမရှိဘူး။နိဗ္ဗာန်လောက်ချမ်းသာတဲ့တရားလည်းလောကမှာမရှိဘူး။ဒီတရားလေးမျိုးမြတ်စွာဘုရားပြောခဲ့။ တော့ဒီကနေ့ပြည့်တဲ့ပေါင်းတော်တော်တို့ဒီအကြောင်းအရာ၄မျိုးကိုနည်းနည်းလေးအကျေချဲ့ခွင့်ပြီးတော့နားလည်ကြည့်ကြမယ်ပေါ့နော်။နတ္တိရာဂသမောအကိရာဂနဲ့တူတော့မီးမရှိဆိုတဲ့နေရာမှာရာဂဆိုတာဘာကိုပြောတာလဲ။ဒါလေးကိုအရင်နားလည်ကြည့်ရမယ်။ဒီနေရာမှာရာဂဆိုတာနဲ့ပတ်သက်ပြီးတော့လောဘဆိုတဲ့တရားကိုပဲမြတ်စွာဘုရားကဟောတာအမျိုးမျိုးနဲ့ဟောတာပါ။ လောဘနဲ့ပတ်သက်ပြီးတော့အနေအထားမျိုးမျိုးကိုကြည့်ပြီးတော့မြတ်စွာဘုရားဟောတာအမျိုးမျိုးသုံးလုံးပြီးတော့ဟောခဲ့တာ။ယာကကိုတရားကိုကောက်မယ်ဆိုရင်ဘာရမလဲ။လောဘပေါ့။ဒီနေရာမှာယာကဆိုတာတမက်မောတဲ့သဘောဆွဲလန်းတဲ့သဘော။ဟိုယောက်ျားလေးကမိန်းကလေးကိုတမက်တာမိန်းကလေးကယောက်ျားလေးကိုတမက်တာမှာယာကလို့အဲ့လိုလေးပေါင်းကိုချင်းချင်းလေးနားလည်တာလို့မပြေချော်ဘူး။တမက်မောတယ်ဆိုတာနဲ့ပတ်သက်ပြီးတော့တရ
Mimi kana goye poma tamme more de bo shi de. Pruwa kana goye poma le tamme more de bo de shi ne de. Tashi tamme pisi uksari ya poma tamme more de bo de bo shi ula shi no. Pero ujino ne chuk yo ame shoye. Me more de bo tamme de bo ha. Mimi kana pruwa kana tashi tamme ya uturi ya poma tamme more de bo de bo. Hola. Pera pale lo me ye jaga. Eri tamme more de bo ha. Jima dong dong mi chete de tu lok tu de de bo tu lok long de de bo loka ma shiu de do di niya ma jaga tato wari bo belu puji de le belu long ji de le shura de ho yeno ebo tu bali do di kan di ba ma di jaga ne pato biro miya so biya ho dari sega ro li de kong shi de raki na abi bu do pri ya de na si do Adha Vyavaraya Bhisi Diti, Pada Vyavaraya Bhisi Diti, Ubhya Vyavaraya Bhisi Diti, Siddhanti Gambi Dukha Domana Dambadi Tangvi Diti. Dutiyao Yaga Lno Lavi Shoye, Yaga Pshil Lavi Shoye, Tamme More Dori Pshil Lavi Shoye Shoye. Adha Vyavaraya Bhisi Diti, Kuku Kuku Sinye Aung Jansi Atho Lari. อ๋อเสียแล้วเว้ยเนาะยากาล้วนลาไปชุโลชินบาเรดกุกุโกสินเยอ๋อจันสีอาทุลาเดตัตวะเรตัตวะเรฮากุกุโกรออัจฉิสงแม่หมอล่ะนี่ไอ้อัจฉิสงสุเรกุกุโกโกดายากาล้วนลาไปชุราเนบาเรสินเยอ๋ออาทุลาเดปราบยาวาระยะปิสิเตติตรวาสินเยผู้อั่วเลยเว้ยจันสีอาทุลาเดเนาะยากาฤทธิ์ล้วนลาโลชิยะไอ้มาเนาะทับๆจ่อราเดกาสิวนาเรกาวเน สิ่งที่การบีดูการโดมนาตันปฏิทังวิธีที่ยังก็นอนลาบีชุดโดยเฉพาะแต่เมื่อโมเดลตัวนี้พิจารณาชุดโดยเฉพาะกุยสิทธิ์เทมาขยายขึ้นเต็มตัดตาเรตุขะโดมนาตาตัวนี้กูขันธ์สามตัวยาสีเดียดเนาะแต่เมื่อโมเดลตัวพิจารณาสิทธิ์เทมามาตัดตาเรตัวโอชีเดียรูปย่อไล่ตาถ้าเราเป็นตัวบอลตัวนู้นตามันตรีตามันยันเนี่ยตีไหนโมโดมันลอยหัวป้องส่วนตัวกู แม่โมเดลตัวสุนันท์เดลตัวกูไปยากาขันเดลอะไรกันเลยสี่เดียวโอ้โหล่ะแม่โมเดลตัวพี่อะไรสิถึงว่ามันตัดตาบูสุดาบูตีบูยากาแต่ดีตัวเราจีจีเนี่ยโอ้ทุกทุกเช่นสิ่งเดียวกันนะที่พี่ดังกับท่านยากูสี่เดียวบีโร่กูยังสิ่งเดียวมันแม่โมเดลตัวพี่ยากาตัวพี่ชิลล่าเรอใครเดิมมาตีบีโร่นี่ไหนเนี่ย
ยาวับเช่นนี้ได้ใครดำมาอำมาตย์ตีท้าบีโร่เนียนในเนี่ยปุกูรูตีดานี่โอ้ส่วนหลังผู้พิจารณาแม่โมผู้พิจารณาเป็นมันได้ตัวสีเด็กบุ๋มแต่ตาได้ตัวสีเด็กบุ๋มรูตุตีไหนเอาละแต่ยังมีตะกอนตัวอ่อนลงยาวับสุดาปุกูโกเสียอ๋อจูซาอัตุเตเดตัวสีเด็กตัววังโกเสียอ๋อจันซีอัตุเตเดตัวสีเด็กสิเทมาเลยเด็กใครยังเกิดดูข้าดงนัดตาตัวเดียวกันซาตัวยาสีเด็ก ทำยังชอบยังเจ้าเนาะอีตากาเนี่ยดีเนี่ยเด้อทีเนี่ยมาพิจารณาตัวเราเนาะจ้าว่าปูเราเนี่ยเนี่ยมันก็ไม่ใช่ว่าตัวปูเราสุราเนี่ยปัตตบีโร่โอ้พี่เนี่ยจะใครดำมาปูเรศุราเร่ที่ส่วนนั้นบุ๋มแม่โมมัวน้าวเสด็จเอานจีเจเรศิยะดูข่าเร่บุ๋มพี่เสียเรศุราเนี่ยปัตตบีโร่เส้นมาจีเมชุยจ้าว่าปูเราเนี่ยสุราปูบีโร่ตีดันเทียนชาในเดียวเท่าไหร่ ทีนี้มาอุจินุปิฏฐะบังตรานุจากันเนี่ยปัตตบีโรปูลองเนี่ยเสียเรศุราเลวปงปองเจวุตรเนี่ยสวาบียาเลทัสสะอภิเษกเดชคู่กุอุจินุปิฏฐะเนี่ยเอริมาเชนาริปุระกุรมีจีโฮเกเดฮบโยจิฮะอนุเดียมาโอ้เสวุนลาเดียกองกันลงเสนาเชนยันเลกองเนี่ยปาเลสุโรยสวาบียาคารวะมาดีวาระนิโกมาเรียนตรงเนี่ยอันนี้เราเรียนตรงนี้เนาะ ยานเราจะจุกเนี่ยสวาบียาดีกว่ายาวลำปีเราเชื่อผู้อุจจาระเดพระเจ้ายาวลำจาระเราสุดเราตรู้ว่าพิษาภูมิอียาโกเดดานสารีจอมันโลกเนี่ยสวาบียาโกลำปีเราโน้เสด็จนะแล้วเราโน้เสด็จเนี่ยสวาบียาละเชิดารู้เดนุเบนวาจาเราสุดพิษาภูมิอียาโกตัวมันโลกสุดเราแล้วเราสวยเนี่ยเต็นโนเย็นนาวโลจีพิเดชเชิดารีปุตระจีโกเลวันตัวจ้าโอ้โลเนี่ยสวาบียาไม่ใช่แต่ในอดีตยานเราเลยก็เชิดารีปุตระกรมยจีดีกว่าวันตัว เชนาริบุตรกรณ์เนี่ยจีก็อริจิมาแต่จู่ๆมันได้คู่ด้วยมาแต่เรื่องต้องปีโรนี่ละอะไรอย่างนั้นเราเรียกว่าปีโรเชนาริบุตรกรณ์เชื่อผู้อุชาเชนาริบุตรละก็ไม่เช่นรู้ป้าจังสีเลยสุดเราเยสวาบียาเชนาริบุตรกรณ์นุสเซปีโรตัวองศุลริยอดวันลาลาบพิยาแต่เราตรู้ปิศาภูมิอียาโกตัวเมชุเรจูจังหัวเช่าท่าเราเชนาริบุตรละก็บ้าไม่ใช่ตรงสุดเราไม่เช่นรู้เลยนั่งกันยาช้าแต่งดวามา ปัญญาสิโลมีขันเนตมันนับจะมันนับปกุฎิสิเร่เอริปัญญาสิโลมีขันอะไรปกุฎิอ่ะเต็นโนกูตัวเองไม่ยามาเว้เต็นโนกับจุยจะเป็นเลยเต็นโนยเสียงกับจุเลยอันนู้นไม่ยามเต็นโนกับเลยเป็นไงมารู้ยเสียงยังกูรู้มาปูดับชิดเดือดเต็นโนกับเลยพิโอมาเว้อันนู้นพิโอรู้สิเต็นโนยเสียงกูรู้มาปูดับฮะไปรู้จุวาระสิ่งเดือดรู้ตะเคียนรู้ยังไม่ยามไม่ช่วยอันนั้นเต็นโนหามยศว่าพิยาเยอรู้รู้จ้าอ๋อ มันมันกันกันเชื่อเต็นดูบลูพีมาเลยเด็กอะไรแบบนี้สิเด็กก็จะรู้ยังตัวเด็กอ่ะเช่นอะไรบูดาบุกโลกเช่าตรงสุดเราเช่นอย่างเด็กที่จังยานี่บุเช่นพยายามไปพบยานรู้บ้างแต่จากเช่นอะไรบูดาละอะไรยังนี่บุเด็กเอายุเนี่ยแต่จากนั้นตัวมันนับจะมันนับยังไงสิมีขันเนี่ยปกุฎิกาเต็นดูยังเสียก็รู้มาบูดาฮะบลูจูวาระสิ่งเดียวรู้ไม่เรียนเลยสุรุษีเนี่ยบลูพีจังเต็นอะไรสุรอเด็ก สันนาราคะวินัยขายมารู้กูว่าเรื่องรู้ยศยากรมาบูดาเนี่ยสวาบียาสันนาราคะวินัยขายสันนาราคะลูกสุเรลูจิมเมโมยิโกลูจิมเมโมจิโกเพื่อความยิโกขบยาเรจูวาราชีเรรูปสี่อันเดียร์เนาะเนี่ยสวาบียาเยจูวาระนี่จูโรเลเวสูนัยเนี่ยบ่เนาะลูจิมเมโมหูโกเพื่อชายิโกขบยาเรจูวาราชีเร อันนั้นเราเดินรูปเชียร์ไม่ได้อันนั้นรูปเชียร์เข้ามาอันนี้เป็นยาสีมีขนาดปกติก็สับปีโรไม่ยาเลยไหมไปรู้มีไหนเลยสุดหรอเขาบีรู้จิมเป็นมอมุกุเพกวายอยู่วาราชีเดชุยเพื่อที่ยาเรียกออกมารู้จิมเป็นมอนี่เดชุยเพื่อความยามาเลือดสับปีโรไม่ยาเลยไหมเลยรู้จิมเป็นมอมุกุเพกวายไม่สุดหรอเพื่อที่ยาเรียกออกมารู้จิมเป็นมอนี่นะกูเพื่อความยามาเลยอันนั้นเราไม่เลยสุดเลยเนาะ ที่ยกสูวิลุสุยานเนี่ยจูเบคันนะขันธ์สามุสูวิลุสุเรวิเดนเนคันนะมาดามุสูวิลุขอเรตเนียคันนะชิสวามุปิลุมุสูวิลุสุยานเนี่ยเต็งคาเรคันนะติมุสูวิลุสุยานเนี่ยวิญญาณเนคันนะนกขันนางาวาดูเรนจาวเนาะขันนาสุเรสกาอสูวิลุทิวิญญาขันนาสุระอสูวิปองสุตาขันนะ เนาะยุคละเดียดีเสรีสูวีตาบาลเนี่ยจูเบคันนะที่มีเนี่ยอะไรเทเรจีสีเนี่ยที่ยุคตรงยุคเฮจิอาบาลเนี่ยจูเบคันนะพอดีจูเบคันนะยิ่งมีผิวบีโรตุเนสสับบีโรพิเศษเนี่ยนังคันนาเลวาสีเนาะ
Nankanalivagamare, Kanzamu Suwe, Madamu Suwe, Pulumu Suwe, Timu Suwe. No, we didn't canna, Binia canna, Tinkara canna, Winyana canna. Eri canna, Mabaye, Poma. No? Lujan, memoria the Bogu, Pequaya Melu, Tinupia Mele. Necessi, no? Yes, Wabia, you are a ha, Lujan, Memomu, Pequa, Yu, Hopiare, you are a sheep. Paya Poma, Lujan, Memomu, Pequaya Male, Canna, Mabaye, Poma, Lujan, Memomu, Pequaya Mele. I was in Sabio, Milly Mele. Eri Lujan, Memomu, Ma, Pa, a bit she lu, Eri Lujan, Memomu, Pequa, Johnny, Yara, Nelu, Milly Mele. No, Tidiai will pay Yaro, Tidiai will machine or Lujano. Eri diama, Babisilo, Elu Kayana, Lelu, Meme, Suyen. Eri Lujan Memoma, Babisil, Suram. Gold Lujan Memota, Eya. Piazibi, the mutiny, Shibi, Surana, Eri Pokua, Tijava, Toka, Bridewa, Toka, Dominata, Ubaya, Tazure, Tiazu, Mamu, Shinsayali, Mere. No, Toka Sura, Suyena. No, Bridie was around, who we are. Toka Sura, who yes, see again. Toka, Tobana Sura, see yes, see again. Ubaya Sura, Bien Swan, Pimanjin, Penamuro, Namu. So ye, who you again, who see again, see again, Bien Swan, Pimanjin. Today, the Zonda who goes well and Navy, Memoni, be to him. Eri Swellan, a dead Swellan, who swellan, Tare Aya, Piazi, be to Rane. The children may be a city who gets hero male, a young piano dane, Rabapiro. So ye be, Mojuvi, Holacosi, yes, of the manini, Shalai. Hola, Tajamida Bondo, Coswellan Tare, yes, hero male, Sudane, Eddie Swellan Tare Pugua, Sabido, Senior Ramola. Kadara, Coswellan Tare, a Matiame, a Kuma, machine. Tasana, then, not a guy in my yard. Could a garmado, you know, the area. Kokanago Bomalesulamu, Makemu. No? Kuminazu Kuswim Yukumishwilia Bomalesulamu, Makemu. Pisuzari Bomalesulamu, Makemu. Sulamu is here. Erikuswalan Tare Yari, a Kunu Tawara Dime Yat Kuma, Mamma, the Nijaro, Jesime Yari Sibe. At the Ujano Senaria Sidava. The garmado, you know, the area. Jesime Yari was well and tiring. အဲ့ဒါဘာလို့ဆိုတော့တချိန်မှာကိုကိုကိုဒုက္ခရအောင်ကြိုတင်ပြီးတော့ပြုလုပ်ထားခြင်းနဲ့အတူတူပဲလို့ဆိုနိုင်မလားအေးအဲ့ဒါမဖြေရှင်းရသေးတဲ့ပြဿနာလို့လည်းဦးဇင်းကနာမည်တက်ချင်ဟိုတကယ်တော့ဦးဇင်းတို့တွေကပြဿနာတန်လန်းတဲ့နေရာပေါ့မဖြေရှင်းရသေးတဲ့ပြဿနာတန်လန်းတဲ့နေရာဟုတ်လားအဲ့ဒါဘာလို့ဆိုတော့ပျက်စီးမဲ့အရာတွေရဲ့ပုံမှာဆွဲလန်းထားမှုနော်အဲ့ဒီဆွဲလန်းမှုကြီးရင
ตัวนั้นหมู่เดิมมากูกูกูส่วนนั้นเนี่ยอาจีเจรงบ่ถ้าจะกูกูกูส่วนนั้นได้ไอ้ส่วนนั้นกูอ่ะตะนี่มาอาจีเจรงทุกข์ไปเลยตัดติจาบ่เว้ยเนาะเสียจะมาซุกูเจมาไม่เสียหรอกอ่ะอ่าขะญาไปเจมาชื่อได้อลงอ่ะกินสาหลุเนี่ยบอกให้เลยช่วยโลนี่มาแล้วตะเกยไม่เป็ดซี้ได้กูเป็ดซี้တော့มั้ยลูกตีไล่ตาเนี่ยบ่ผิดไปเนาะอาจีเจรงทุกข์จ๋าตัวจ๋าหุล่ะถ้าจะไม่สอบเปีย ตยาတော့เนี่ยอลนมาตีจาเนี่ยบ่เนาะสวนลั้นหมู่มาบาอัจฉิเลยกูสวนลั้นถ่าได้อย่างเป็ดซี้တော့มั้ยโซราเนี่ยไอ้นี่ตัวอ่ะซวยอย่างมั้ยโมจวยอย่างมั้ยกูเสีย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 เนี่ยเปลี่ยนสอบไปมาเนี่ยเสียเลยแกไอ้นี่ตะกิดดิชื่อโซลั้นหมู่โผกวาโหเนี่ยสอบไปหาเราบาเนี่ยไก่ตะบาว่าไม่จําล่ะจําสับพี่တော့มีนี่มั้ยเนี่ยไอ้ปัญญาชื่อได้ปกติเลยอ่ะ ไอ้ส้วนลั้นหมู่โกเผกวาไกลเนี่ยตะเกลือส้วนลั้นหมู่โกเผกวาไล่တော့บาอายุสิมาบ่รู้ไอ้ส้วนลั้นหมู่โกเผกวาโกเปียวอ่ะเราอ๋อนอกจากแล้วไปมีเนี่ยไม่ใช่หูล่ะใช่แล้วแต่รู้มีแกไม่ส่วนเนาะส้วนลั้นหมู่โกเผยในเนี่ยปกโกอ่ะบาดิบลูเว้เป็ดสีณีสีกาหมู่ตูอ่ะซวยมาไม่ซวยลั้นหมู่โฉมมาတော့ตู่มาบามาซินเยเสียซวยอย่างกูจ้วยเสียจังบามาไม่ใช่หรอกหุ่ดแต่บ่ล่ะ ปีนโดดาก็อลวยลีเนี่ยเลยไปตีไหนเนี่ยป่ะสุจะมาสู้อู้ตะบายี้มานอกตะเด้นนี่เด้มาจาในนี่เด้มาอเมเรนนี้เนี่ยเนี่ยจาเนี่ยเนี่ยเป็ดสีหมู่เลยหุ่ล่ะอู้ในจีนเนี่ยเตยจาดาดิเป็ดสีจาดาดิไม่ใช่หูล่ะตะกาละมาโลอู้นี่โหมาบลาวลันพี่รอถี่กันจังสู้แล้วบลาวมาลันพี่รอไม่ถี่กันเพราะฉะนั้นอะไรก็กูซวนลั้นดาได้อะไรมาไม่เข้าเว้ยกูไอ้นี่เด้มากูตุ้ยกูตาเตียวรอบปาจีมาล่ะบลูนี่มาโลอิจิเจ๋นตมุ่ฉอกจ
ဟုတ်လားဒါကြောင့်ဘေးတော်ကောင်းတော်ကောင်းတို့ဆင်းရဲခြင်းဆိုတာဘာကြောင့်ဖြစ်တာလို့မေးရင်ဒီတမ်မဲ့မောဟုဆွဲလန်းမှုဆိုတာရှိလို့ဆင်းရဲခြင်းဆိုတာဖြစ်တာဟုတ်တယ်မဟုတ်လားဒါကြောင့်ဘေးတော်ကောင်းတော်ကောင်းတို့နတ်ချီရာကသမောအကြီးဇာဘနဲ့တူသောအပူဓာတ်တိမရှိဆိုတာကိုအဲ့လိုကြည်ကြည်ပြန်ပြန်နားလည်ဖို့မလိုဘူးလားဟေးအဲ့တော့ဆွဲလန်းမှုမကင်းရသေးတယ်ဒီကရမတို့ဦးဇင်းတို့တ
ตัวเราเนาะสุยมุโมจีมุสิยะทุกข์ฤโกชั่วชะเจินเลยสุรุษิยะเจ้าเตียามဖြစ်တယ်တိยากะလို့ဆိုတယ်ဆန္ဒရာဏလို့ဆိုတယ်လူခြင်းမမောခြင်းဆိုတာကိုชั่วชะနိုင်ဘူးဘယ်လိုလားတော့เนาะအဲ့ဒါကိုชั่วชะဖို့ဆိုတာကလည်းပဲမမကန်ကန်တီးဖို့လိုတာပေါ့เนาะဒီတဘောတရားတွေရဲ့ပုံမှာမမောတယ်ဆိုတာကမမောစရာကောင်းနေလို့ချင်းနေလို့မမောတာပေါ့ ဟုတ်လားဒီသဘောတွေထဲမှာမမောနေရာရှိသလားမရှိဘူးလားဆိုတာကိုကိုယ်တိုင်ဉာဏ်နဲ့စီစစ်နိုင်တဲ့အနေထားမျိုးကိုရောက်အောင်ကြိုးစားပြီးတော့ဒါတွေထဲမှာမမောနေရာမရှိဘူးဆိုတဲ့အတိကိုရမယ်ဆိုရင်မမောမှုနေမသွားဘူးလားနေသွားတယ်နော်ဒါကြောင့်ပြေသဘောတရားတော်တို့နတ်ကြီးရာဂသဘောအကိရာဂနဲ့တူသောမီးသည်မရှိဒါကိုဒီလိုသဘောပေါက်ရမှာဟုတ်လားအေးအပူဆုံးမီးဆိုတာအဲ့ဒါပဲ အဲ့ဒီမိကဘရုတ်ထပြီးတော့တောက်လောင်မလဲဆိုတာမပြောနိုင်ဘူးပေါ့ဟုတ်လားအေးတကယ်တမ်းကတော့သူရှိနေတဲ့အခိုက်အတန့်မှာလည်းပဲလောင်းတော့လောင်းနေတာပါပဲသို့တော့ပျက်စီးတဲ့အချိန်မှာလောင်တာကအကြီးအကျယ်မထင်ရှားဘူးလားထင်ရှားတယ်နတ်ကြီးအရာကသမောအခိဒါအကြီးဆုံးမိဆိုတာဒါကိုပြောတာနော်နောက်ဦးဇင်းတို့အပူဆုံးမိဆိုတာဒါကိုပြောတာအကြီးဆုံးအဖြစ်ကိုဆက်ပြီးတော့ပြောရအောင်နော် ကြည်ဆုံးကြီးကပါတယ်တော့နတ်တိဒေါသသမောဂလိဒေါသသမောဒေါသနဲ့တူသောဂလိအဖြစ်သည်နတ်တိမရှိဒေါသဆိုတာပါလေနော်ဂလိတွေကစအလုံးသေးပါလေဒေါသဆိုတဲ့ပါဠိစကားလုံးကဗမာစကားလုံးလို့တောင်ဖြစ်နေပါပြီဟုတ်လားစိတ်တိုင်းကြာဘူးမကျင်တတ်ဘူးစိတ်တိုးတယ်စိတ်ဆိုးတယ်အဲ့ဒါပါတော့ဒေါသအဲ့ဒီဒေါသဟာအကြီးဆုံးအဖြစ်ဖြစ်တယ်လို့မြတ်စွာဘုရားဟောတာဘာကြောင့်လဲဆိုတော့ဒီဒေါသကိုပဲအခြေခံပ
no mai me mu ri lon ju nai ne a ni tha ma ma shi bu la che no ta ke lo do da ma shi bu so yin a lo ji che de a pi de phi sia shi ma la ma shi bu a lo ji a pi a ji ri wo ma lo ong taw ma di do da phi ya la no ma khan man nai ne naw set twe so yo ri a nya ji shi de no do da wo a pi a ji so lo mya so bya di ma lo ho le ta ke ga lo do da wo a pi ji de lo sin na bu lo de lo do da ha a pi mya de lo le be sin na de bu lo me อภิจีเลจีเดอภิเมียเลเมียเดเนาะดอตาจังผิดปอนไหนเนี่ยไม่ก้องยูดิอยู่เนาะเมียเดเนาะดีเช่นน่ะปัตตะปิแล้วอุ้ยนี่โลเปิดตะกองตะกองโนมาตาเสียกองเนี่ยเจตนาดีตะคู่อุ้ยนี่โลเยอะเนี่ยดอตาอภิเมียเดสู่ดาเนี่ยปัตตะปิแต่หลุดได้หลุดได้ฮ้อได้หลุยอนาได้หลุยอออารมณ์ไม่รู้สิเลยสู่ดาสิตูเสียตุ่ยลายอย่างสิตูจาอุ้มมาหุล่ะไม่จีนะเสียตุ่ยยินดอตาดิผิดจาอุ้มมาผิดเลยผิดแก่ภูมิผิดเลย ဖြစ်ကြအောင်မှာဖြစ်လက်ဖြစ်ခဲ့ဘူးဖြစ်လက်ဖြစ်ကြအောင်မှာပေါ့ဟုတ်လားဒါကြောင့်ကိုယ်မှာရှိနေတဲ့ဖြစ်လက်တန်ဒီတရားတွေရဲ့ပတ်သက်ပြီးတော့သဘောတဘာဝတွေကိုနားလည်ထားမယ်ဆိုရင်ကောင်းမလားကောင်းတယ်အဲ့ဒါဦးဇင်းတို့ဒေါသနဲ့ပတ်သက်ပြီးတော့အပြစ်များတယ်ဆိုတာကိုမြတ်စွာဘုရားကောဒနာသုတ်တံဆိုပြီးတော့အင်္ဂုတ္တပါဠိတော်တတ္တကံဒီပမှာဟောထားတာရှိတယ်အဲ့ဒီကောဒနာသုတ်
กูกูเขาหนารีบมามาพิเศษเจียมามาพูดเลยมองนี่เลยยังดูสมานกูกูเขาหนารีแบบพิเศษเจียมามาเอาละไอ้มองนี่เลยยังดูเรื่องพิเศษเจียนเนี่ยมาเขาเนี่ยเชี่ยคนเนี่ยเชี่ยเราดองไหมมีโดนตัดทุกเด็กกูดีอยู่ยาวละเลยมีเลยสุรุรากาโดนตัดทุกเมื่อสุรุจีนกูกูมองนี่เลยยังดูเรื่องพิเศษเจียนนี่เลยมาเขาเนี่ยจูเลยฮะกูจีกูเป็นมีเราดองยาวละเนาะคนมีเราดองยาวละเนี่ยไอ้เราก็มีสวาบยาก ตัดดีไม่ไปกูเองนะมาตัดบัตรกันนะตัดบัตรกันนะก่อนหน้าอาเกษันดีไอทิ้งว่าปุริตังว่าลูกนี่ดังเรียนนั่นไปแล้วเหรอยานูเร่ตัดบัตรกันนะยันดูรู้ดีเนี่ยแต่กงโตตัดบัตรกันนะยันดูจูบิวเชกงโตตัดคนนั้นมีกงโตจะมามาคงโตเดียรู้ดีก่อนหน้าเนี่ยทว่าจะกงโตไอทิ้งว่าไม่มาดูแล้วก็ปุริตังว่าเจ้าจ้าดูแล้วก็อาเกษันดีเสียงยาวยิ่งแล้วจะกงอีสุลูรากา
Makaune jo kono miuha, ya doda kujare, yau jami mari ya tanangu, shau lali me. Tahu sena jenim biro doda mepsi ompsi lain lewe, jajim mepsi ompsuza atau jaya mesure dewi bo, hola. Ada yang duri kita de, yang duri apa sih jene? Doda jom sih bola me, makaun jo kono miuha, bari dong suru ori. Oh, ada yang dua lo kata. Hari ngamau ni lepo gua, jauh sih ngari biasi doa yang aku mahu. Mungkin dia yang dulu ya, cina tahu tak ada bosir, no? Mungkin dia yang dulu semua orang kau yang dulu, jauh ye senji ji nenek nenek nampak nenek tu di sisi mengelas sisi pun ada aku, terus apa ni ni mahu lor, hola, kau mungkin dia yang dulu semua orang, jauh ye senji nenek, jauh di sisi mengelas sisi kubu sada jauh jiwu betul ga, ni ni mahu, hola, ada kau ada kalau ni ada orang pun bersuara, hari yang dulu dia sisi nenek jauh sih enggak, jauh sisi yang sura dia, kau sih kau, jauh lari ke. Suluraga doa terlucu ye, yoye biasi ye doa, hula. Di sini pada biro ni suap yang agak busy belu doa orang suruh. Kau suap ye mojo biro pilih jenisnya wisa thawa do level. Kaya ni doa dah tuan ni mesuhin lah tu ye jossi engah biasi ni dia nak si telu suya mal, hula. Kau ye yoye ko baju mah biasi dah ko lucu memahu ba. Kau ye yo ye deh, ye ye cian cian cici le le, tenau tenet si dah gue, lu si jama, hula. Tuto, jodoh tu mesuain lo, kulu jenah kup si jenah la jama, mahau. Nampu ni yang duri si si jenih dah gue, si tua ba. No dah jauh, ni jodoh yang nampat je kup lu mayang lo, jusen engah si si le de. Rau jenu, di koran aku dah, oh jilro si mengon sopi aji ga, ni cuk dengah le si dah la si jama. Ini dengan dia angkat biru, Yusuf biru, sini mesuhi. Amnya doa, tak terlalu doa, nenek melu doa, tenar. Hula, lalu di belu ini dalam sura. Ini loka pembawa naik bima yang jam yang banyakmu, pemjaya yang kuat yang senjati. Di loka bima yang jam berpihak bima berpihak. Amnya doa, tak ke mesuhi seno, pemjaya yang kuat yang senjati. No, pemjaya yang kuat yang senjati. Isa toka macam dahulu. Namanya amnya doa jangan sih bola ni ni makan juga baru solo. Isa toka macam dahulu. Doa aji dia bukua. Cenyang dalam iya dia buku. Bawa ye naayu le cinglu suya me. Ini le cingli matau matu mata tahu meya. Doa aji dia bukua sini iya niya. Alamnya suami aga desi belu pula dong solo. Ludiya wujud dan nello ini le jiji sah. Eh, ada kan ini dia dekat gugangan nanane. Nak kiri ini dia ne, boleh ini dia ne, kosoh ini dia ne. Hula, kau kiri bawa orang dulu ini. Tada nana isen niwa do lewe. Kaya ini dia doa dah tuan ini mesuruh sih. Tu ye isen cingu, cina do isen cingu. Masuhai mule. Hula, no. Nada doa tuan ini mesuruh. Kumune dulu ye jangan usenai ini. Kau ye macam ini cende gu tuai ini. Anda cici tak kau kau ne iya bawa hobi ni ne, diwar ni ne. Tu ye isi cie ha, jangan ada isi cie pun yang mama lah, macam mana? Tadi aku dah bantu orang tu. Tola aji le buku ha, naayu le cie ni macam apa? Tetap pun, macam siapa? Lo sena biru lewe, amya tola macam siapa? Juta aku belum ula, lor eh. Macam siapa biru? Macam siapa biru? No? Ini loka bumbawa naik bima yang jam ya tuanmu, pahunya juang kuat jauh senja ini, isi loka macam apa? Piu yang kisah wawa naik koda lomu amya sujang cume kuwe cuci tenaya, cuwe sila mesima yue cuci piu ma cuma nyari. Nama tu amya doa jauh kudi wu yau lama makan juga barang sura. Piu yang kisah wawa naik koda lomu amya sujang cume kuwe cuci tenaya, cuwe sila mesima yue cuci piu ma cuma nyari. No, selagi ini ada segala ni dia lonsian lelu sunai ni no. Ludi awak ni doa tu lah wujud logiknya. Logik ada logik siapa, logik ada logik siapa itu cuma wujud rana. Jom si dah ni, boleh jom si dia lo temi mata tete. Jom si dah ni, boleh jom si bu lo temi mata tete. Allo ni ambil ni ada mama biru, lumi lo ada, lo biru mi biru ada, biru biru. Toda aji le pukuh aku joji kongkong ni tete. Hula. Toda tu ni leh cima, bida bawa orang lo. Tu ye mama kangkang ti nai, ni nai nai niya, kang bawa leh bawa mesti hula. Siapa? Ni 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 ariya, kang bawa leh bawa si leh tuaja. Lulu jodi, ma biro, ma yang je ye, cuci lah ha, cuci mai jengal berdua cha, mungkin ada. Hula. Ada ko ma doa ni aji lo,
लूड़ी जो ये माँ बीरो चूम में यारे सुला वो मैं बहुने यंत्री का ती है निंगे में सुई माँ जी जान तो वो जा माँ वो हो ला दासे ना वो बड़ो बुला कोगा रो यंत्री को तो वो जा दी जिन्हें सी बेची में तो कोई तो था का यंत्री को तो वो जा लो लाइक तो वो मैं बिची बुला शीत है ना जाओ मैं सुआ पिया का तब पता करना यंत्री को नित्य देरो सो तो तब चला जैसी में जो चीजों को यंत्री का तो वो जा हो ला मैंने जैसी तो आई लो तो ये सी सारी नो डोदा आजी है लोग ही लोग या प्योमी प्यो आ रहे लोग ही प्यो ये ने जो मेरे पे हो ढाम बो तेरी तो ना ये नौ बाई मामला सोचा प्यो ना ली लोग तो बावा चाह ना ली खुशी है अब ये उठा रहा हूँ सोचा लूटी हो डोदा नौ लावी चलो शी ये ने तू करा हुई या तू करा क्या कह रहे किसान है वो लोहे कुदरू न्यू लोग के थे ना डोदा थोड़ा भी चाहिए पर है क्या कह रहे किसान है वो लोहे कुदरू न्यू लोग के थे रीवे का बाप बोला रहा हूँ सुनो पुमा चीमा मलू ये रे लोग को डोदा अपने रे चीमा लो ये हो डर बोला पुमा चीमा मैं प्योरे रे से काम को डोदा अपने रे चीमा लो लो ली प्योरे अरे बीरो माता अकी चटोवा डबडी मीलों खाया रे लोगों पूजा यार आ रे हाँ प्योर था बोली अल्लो मते जाओ ला या ते कर मरो इन्हीं ये बुआ माले में अरे एक ही जोड़े सी मेरो थे मारे हो ला डोदा अपने रे चीमा क्या कह रहा है वो लोग लोग लो लाइक นอกโดดาก็เลยไม่เอาไปแล้วลุกไปไล่โยกไปไล่สรุปว่าเลยเฮาจี้เทียนพี่รอลุกชะไล่เดยอกชะไล่เดพี่รอมาบาเลยมีหลูปูจายาล่ะหุล่ะถ้าจังพี่เราบอกตรงๆว่าโดดาอาจีจะปู่กูนี่ตติยามอยากจะลาไหนเนี่ยอโจอ่ะบาโลอโจแม่เจนหุล่ะญาติๆมาหมอมาพี่รออโจแน่เจนดาเวยาเนาะเพิ่นจะชี้ตัวพี่รอดำเนี่ยชี้ตัวพี่นอกเลี้ยงเนี่ยบาโดดรงสรุป ဥစ္စာယုတ်လျက်ကုန်တိမ်ပြည့်၍မိဖက်ကင်းกว่าဟောဥစ္စာယုတ်လျက်ဆိုတာကဒေါသအာကြီးတဲ့ပုဂ္ဂိုလ်ဟာစီးပွားဥစ္စာတွေယုတ်လျက်ဖြစ်စီသွားတဲ့တည်းဘာကြောင့်ပြည့်စီနိုင်လဲဆိုတာ ਨੇ ပတ်သက်ပြီးတော့မြတ်စွာဘုရားကအသေးစိတ်ဘယ်လိုပြောတာလဲဆိုတော့ဒေါသအာကြီးတဲ့ပုဂ္ဂိုလ်ဟာအလုပ်တွေပြောတွေမှားပြီးတော့အခက်မသိရင်ရာဇဝမှုတွေဖြစ်တဲ့တည်းနော်ရာဇဝမှုဖြစ်ပြီးဆ
ตัวอาจีเนี่ยปู่กูว่ายาจุงกูรีลงจุ้มมีปีรอตุ๊กชาถ้าเรื่องอุตส่าห์ไปซื้อเดียร์เตียยุงกูตัวตัวนี้ยานันเนี่ยไหมกงตัวลิงเงี้ยลูกพี่อ่ะเอาละแล้วกูมาดูได้ยังแล้วอยากจุงกูรีพิมพ์ไปว่าสิบวันที่อะไรสุดาหัวเนี่ยมูนี่ยังดีกับตีกันเองไม่ใช่มาพิจารณ์ลูกตัวเจ้ามาบอกว่าน้ำมาบอกน้องเฮ้ยเป็นเชื่อสิ่งอะไรรู้เรียนเชื่อสิ่งอะไรอุตส่าห์ยุ่งเลยยังคงเต็มใจอยู่ไม่เพ่งกว่าคงเต็มใจอยู่ นั่นบางอาเมียโดนได้ยังเชื่อเลยเนี่ยมาเข้าอยู่พอว่าได้ยังน่าจะตาว่าอาตาคนงามบ่งลีเนี่ยปู่กูใช่ยานีโจโจรีเนี่ยไม่เข้าลีพี่บีโร่ติการีจ้าบีโร่เสด็จไปด้วยก็มาเวลุบ่งลีเนี่ยยังไม่ได้เช่นเดียวกันเลยบ่ชี้เลยเอาละเอรียังดูดูยังอาบุญยังต้องการจะหาเมียโดนได้ยังพูดดีกูเชื่อเลยไม่เลยสุดท้ายก็โดนอาจีโดนชี้กูเดินงามลีพี่สิเดตแต่เมียสวามีอะไร กงเดินกองดีนะเมย์กองดีสุดาละเพราะว่ามาลุลุ่นเนี่ยไม่อยากจะพูดเลยลุลุ่นเดียสองดีไหนมาเอาอีไหนมาจูซ่าอัฐุไหนมาเนี่ยเมย์กองดีสุดาละเอาละแล้วดูเขาแค่ดีเศร้าอยู่ท่าอย่างเดียดีนะเมย์กองดีเดียแต่ข้าเดียมาโดนตัดเช็ดเท่าไรแต่เนี่ยดูยาเรามาอุยยาเรียบเบี้ยวจะข้าเดียมาเบี้ยวเช็ดดีกว่าเปล่าเดี๋ยวได้ข้าเดียจ้าเท่าไรไม่ใช่กูละใช่เนาะแล้วสุดท้ายกูมาโดนได้เนี่ยโอ้มาเบี้ยวมีนะมาเลยแต่ลุ่มมีนะมาเลยแ
ตัวนั้นอาจีโลชีเนี่ยจะตาโลสุดเลยเชียร์จะโจโจนั่นไม่กังกุนเรื่องนี้จะสีเด็ดเด็ดในเชื่อชีวิตเราอีกโอ้ใช่ยุ่งเลยยังคงเดินไปอยู่ไม่เพียงแค่กว่าไม่เพียงแค่กว่าสุดาลาพาดูแลเราตัวนั้นอาจีจะปกุฮะไม่กังสุดกังไม่สีเด็ดผู้เด็กสีเอ็นเล่ไม่ใครไม่เด็กผู้เด็กเนาะเชื่อไหมเข็มแม่ลูกไม่สีเด็กผู้สีเอ็นเลยตาสีไม่ใครไม่เด็กผู้ เนาะพระเจ้าเลยสุดาปิดตาบังตัวเราดีเจ้าก็ลุลุลิสินาจีงกูตีไหนมาตัวก็อาจีเดียบกูสุดาว่าปูลองเลยตัวสีดาขัดเจนเลยตัวสีดาสุดาปัจจุบันมันมีนูเดียบกูจำบูทานเลยตัวไม่ใช่ลุลิสุดาว่าตุตุกูกูอีเจนเลยมีตาเดียบกูจะจำบูทานยานมีนูจ้าลุจินยาละยาจินยาละปูลองเลยตัวตาเดียบกูปัจจุบันมีนูตัวมาจำบูมาท้าเขาเดาเปล่าตัวตาเนี่ยจะอะไรกันตาปัจจุบันมันจะจีง
ตัวตาจอมเช่นนี้เด็กปุ่งตาเราไปจูมาไม่เห็นเจียนบุฮู้ล่ะตาจอมเช่นนี้ดีมาเลยเบียวตาดาชีเมตตาเดียวกันเราล้านเนี่ยดูเลยบัดตาเลด้าตาเลด้าปีเจียนเนี่ยตัวบ่ฮู้ล่ะตัวตาเดียวกันเราหนีเนี่ยดูเลยบุญน้องลองน้องลูกจูมาไม่จีเจียนบุไม่เห็นเจียนบุจีเลยไม่จีไหนบุไม่เห็นเลยไม่เห็นนะฮู้ล่ะตาจอมเช่นนี้เด็กปุ่งตาเราดูตัวตาอาจีเนาะไม่ก้องสวยก้องบ้องเต็งก้องเก่งบีเนาะ ใช่ไหมคิดไม่ถึงสิเว้ยเนี่ยที่ยันจะกองจวนมีแต่หน้าบีโร่ชอบกันกันเนี่ยเด็ดเดียวกูมาเอารูปชิ้นนี้ได้กูมองเนี่ยยันตุลีก็ตีกันยังไงไม่ใช่แบบพิจารณาตัวจามาบ่เนาะแต่ยังมีแต่บางตัวเราดูตัวเราสุดาลุงมองสีนั่นเลยเนาะกูว่าเป็นกูกับเราชิ้นเด็กกูเลยแบบชิ้นชิ้นช่วยมีตาเจนี่แบบชิ้นชิ้นกูว่ามีนาซีจีข้างหน้าตัวนี่ไม่สวยยิ่งชิ้นมันกูโดนอะไรแต่กูจูกามาข้างในมามาห้องเอาล่ะ มีว่าเป็นเช่นนั้นเลยเว้ยตาตมีเดียบอกมาเมียนั่งชิคเนจีซีดูชิคเนจีซีดูเอาล่ะเมียนั่งซีดูไม่จ้าอะไรกูกายกับเมียวุจิกับเมียวพบยาพบยาในเมื่อช่วยจ้าเราตาตมีเป็นเช่นนั้นเลยเว้ยที่มีว่านาบุก็มามาห้องเขาเดาบอกล่ะยี่สิบว่าจูมาดีจังบุมาขายนะตีดอกบาลูกมือสุดเราถ้าลังงานดีจังมาบุจูมาไม่กัดชิ้นนะหากลังงานกูนิรุมยาวุจีนี้ยา หาได้เนี่ยดูดูนี่กูพันดีได้เลยส่วนไหนได้เนี่ยเราดูดูนี่จะมาเว้ยถ้าเป็นแม่ดาเนี่ยไม่รู้ทุเรียนกันหรอชิมามาห่อถ้าจะมีแต่ความรู้ของเราตัวตาอาจีเย่ไม่ก้องสวยก้องชิดดูเข็นดูไม่ชิดดูหลุดเส้นนับบีโร่เลยเว้ยตัวตาอยากมีกูน่าเลวตัวก็บอกผมรู้ละรู้เลยเป็นเช่นสิบกว่าวิโดเช้าเช้าสิบกว่าวิโอซาโยเลียกงเดินไปไม่เพียงแค่กว่า ตีโรคาลีเลวเป็นตัวยังตรงอยู่อีกหอนับคนเนี่ยมีตัวตาจำเชื่อในเนี่ยมันคงอยู่กันขณะกูพิจารณาดูตีวิสุรานเนี่ยตัวตาอาจีเรียกกูว่ายุ่งเนี่ยเนี่ยบ้านอีกหูชาวตาเรตีเนาะตีเจ้ากับพี่ตาบ้านเราเราเอามาตีท่าเนี่ยเช่นเราเทียนเนี่ยเจ้าเนี่ยตัวตาอยากยืดกูเส้นนั้นเส้นนี้นั่นเลยดีเนี่ยมันคงเนี่ยตัวตาอยากยืดกูเส้นนั้นเส้นนี้มัวกับปูปีโรยืดจีเรียกเราเทียนเนี่ยปูปีโรยเส้นนั้นเนี่ยเนาะ ตัวตาอาจีเรียกกูว่าตีเบลีโอตัวยาเด็ดเดียวสุราลีป้าเจ้าดีเชื่อกูดีเนี่ยเส้นนั้นสิจิยาตัดเลยที่การมาดูจริงๆดูดีอะเมียดันที่กูว่ามาที่อินเดียทารีเนี่ยเมียทางวันนี้นี่จ่ายมาหมาหูหูเดาบอกละแต่นี่ติดชีมาเบ็ดนี่เบ็ดชีลูดองโยลูเมียเด็ดนี่ติดชีมาพับชีจ้าเราตีจ่ายมาพับชีจ่ายมาตีบีช่วยเลยเว้ยตีบีบีเราสุดเนาะแบบดีว่าเอาละ แต่ช่วงอะไรพี่เราดูนะคนนี้ดีอีนั่นเป็นความรู้พี่จะได้สินะดีรู้อีนั่นเราต้องเข้าหน้าบ่เอาละดีรู้อีด้วยนั่นเราต้องกูเข้าในดูเทียนเอาไว้แต่เมื่อขึ้นดาราตีไม่อีว่านั่นเดี๋ยวดีบีบ่าวปูบีเราสู้ด้วยปูด้วยปูอันนี้กูยังบอกเราไม่เชื่อละเชื่อนะแต่กระนั้นเส้นนั้นจริงเลยเว้ยดีว่าสุดาเจียมว่าไงเสร็จเขาเดาบ่ละดีว่าเสร็จน้องว่าสุดาตีจ้าบ่เจียนสายเอง พระเจ้าบอกว่าเรียกแต่บัวบีจะบอกเออรู้เสียสบีรอบชิ้นนี้ยากเลยเอ็ดรู้มีมีเงี้ยไม่สวยเนาะเพราะว่าดนามาเกณฑ์ดีรู้ว่ารูปชีไรกูเวชีถ้าเด็กอะไรมาดูจริงๆมาเพราะว่าดนาสุรามชิวละใช่ไหมเพราะว่าดนาสุราละเพราะว่าอย่าบอกมาดูดานะเด็กบอกแม่มาเด็กบอกเข็นด้วยเด็กบอกดูเจียนยาจิ้มชิ้นเด็กบอกแต่เพราะว่าดนาดูเงินดีนั่นเลยเอาไปไว้เนาะเพราะว่าดนาสุราเพราะว่าเรียนมานี่เช่นเดียสุดเด็กบอกเลยแกมชิวละ เอ๊ะอันนี้ประวัตินาชินีดีเดียวเนี่ยประวัติการอุปชิชินีพิเศษแบบชิชินีพิเศษสบีโร่พิเศษเอามาเว้ยแล้วสบีโร่พิยาอะไรเนี่ยดูดูช่วยเนาะยุ่งเนี่ยเนี่ยบัวรูปพิยาอะไรเนี่ยมีแต่บัวรูปพิยาอะไรมาเข้ามาละเนาะแล้วมีแต่บัวรูปพิชินีช่วยเนี่ยโดนตาอาจิโลวารอยามมาห้องเพราะฉะนั้นโดนตาสุดาละปูหลงเนี่ยเจ้าบ่แล้วยินนนเนี่ยเจ้าบ่เอาดันจ่าเนี่ยเจ้าบ่พิเศษด้วยเจ้าปูหลงเนี่ยยินนนเนี่ยเอาดันจ่าเนี่ยโดนตาจัด
ဟုတ်တယ်မဟုတ်လားဘွားဆိုတာစိတ်နဲ့တန်တရုပ်ဖြစ်တာနော်စိတ်ကဘူလောင်နေညင်နွန်းနေအောက်တန်းကြရဲဆိုရင်ဘူလောင်နေညင်နွန်းနေအောက်တန်းကြရဲဘွားကိုပဲအဲ့ဒီစိတ်ကဖန်တီးမှာဟုတ်လားအေးချမ်းတဲ့ကြည်လင်တဲ့အပြစ်ကင်းတဲ့စိတ်ကလာနေကောင်းမြတ်တဲ့ဘွားကိုဖန်တီးမှာဟောဒီချမ်းတဲ့ဘက်ပြီးတော့ညစွာဗျာဟောဝိတ္တတုတ်တန်းဆိုပြီးတော့ဟောတာရှိတယ်ဗျာအဲ့ဒီမှာဥပမာလေးပြပ
ဒီအောင်ခြေလို့မရနိုင်ဘူးတဲ့
अखान जी रे तेने जुए नियोजे अखान यौने यो भी तमें हूला जी रे ने सैका निने पुला सैकाने सन्जे मैं अने सोफे भीर उमा भीर सुरो ओ चीज यौन भीर तन सिंह फ्यू से नहीं रे चूली वो सूनो पची से हा तु चाहे से छेलू या मे नो औखा वो गिर फ्यू नहीं रहा सुरो चाहे यौन तेलो मैं आगोला या मे भाभी रो वो कहा फ्यू नहीं रो अलो वे फ्यू सेन तन सिंह अभी कें सी टू फिर ना कौम ये बुआ सुरा या नहीं रे ताजा मे दब तुरो ती चकली रे वो सेना भीरो ओ डोदा आजी है नो आजू ने बुआ को जाओ तो งาดีดีบัวก็เป็ดซี้ลุตีดีเลยจ้ะแต่อี้ด้วยอาภิเษกมันนึ่งจ้ะတော့อเสดอาภิเษกโหมันนึ่งจ้ะတော့บัวก้องกูย่างซีย่าเมลุตีลุขันอยู่เจนอยู่ทาบ่มะรู้ล่ะบ้าจังอุญญิโนก็ดีสกาวกูပြောတာတော့ဆိုတော့ဒီတဘွားတည်းเนี่ยဒကာတော်မတို့อุญญิโนတွေကြီးอ่ะอะระตะแม่เนี่ยอะระตะปูญญ์กูย่างอ๋ออัธุปีတော့บัวซะชุญญีอยู่ใต้อ๋อลุ่นไหนโหสุดาตะเก้มาล้วยบาดล่ะเออเนาะดีอะระก้องเนี่ยบัวกูผิดฉินเลยဆိုတော့โดดากูชั
ตัวอาจีนก็เนี่ยพอยกโบมันรวยแล้วกูมาโดนอะไรอาจีลูกที่การนี้มาโดนอะไรเนี่ยกูบูรณาลองตีตัวลูกจูงยันเนี่ยพออะไรไปรีบมูยกตัวอะไรสุดากูมีอ่ะโหล่ะที่แกรู้มีอ่ะที่แกรู้มีอ่ะยกแค่ไม่ช่วยเองป่ะโหล่ะแล้วลูกยกตัวอะไรสุดากูมีอ่ะมูนี่เนี่ยยันตุลีกาตีไหนมีไหนลูกที่แกมีเงี้ยไม่ช่วยตุลูกาเราพับชิ้นยาวมาหวังตาเนี่ยยาวมาเว้ยเนาะที่แกมูมีช่วยเรา ไปเยอะจูกับบาซิลูกจะช่วยจริงเสียใจได้ไม่ใช่หรอกนะเต็มที่ยังคุยพี่บาซิลูกเบี้ยวได้ดอกพี่จะโดนจ้าวเลยถ้าเกิดไปเด็กแก่มองมีชุดเราดีดูไม่สนาชิมาโก้มองนี่เด็กกูยังดูโก้ฮัตตี้ลูกเสียงเด็กที่ยังมาดีเดี๋ยวมาพี่ยังมาซิลูกเราจู่มาสนาชิมาบ้าเอาละแล้วดีสินะกูจริงอ่ะจังไม่เบี้ยวได้มาเอากูโก้มองนี่เด็กยังดูว่ากูโก้เป็นเราโมงลูกฮัตตี้เด็กเรามาดอกไปรีบโก้เป็นเราเพื่อเจ้าสี่เดียนเจ้าสี่เดียน ไปรีบมุ่งเจ้าอ่อนเราตรูเปล่ามาไม่ได้ไหนเปล่าไม่มองเราเปล่าไม่สนใจบาร์เรียบโยบโยกูคุยเรื่องของพี่ตัวเราตรูบ้านดีไหนกูไม่เอ้ยอยากบอกเราตรูจะไม่ใช่ไหนตัวกูอดูไม่เจ้าเราพี่หลานเลยกูอยากเป็นแต่หน้ามาชีเลยกูอยากโดนด่าเรากูเบรีบมุ่งเจ้าอ่อนใช่ไหมเนี่ยปกติยันดูเนี่ยกูอยากเป็นมาชีเลยโดนด่ายันดู เบียนูกาปุยส่วนตัดที่ชนนี้เลยสุดาลีกูที่เชลล์เส้นนั้นมีบุสุดาวาสุดาลีกูพิจารณาเนาะมองนี่เดียร์ยันตุนิกาเปล่ามองดูเปล่าไปเบลีมูยาวสี่เจ็ดมาโดนเลเวเบลีมูยาวอ่อนอัตรูมาดันไหนตัวโตโตดากาโรดันไหนทารีสนาจีจินเนาะแต่จำเป็นต้องตัวโตโตดาอาจีลุยจีเดียร์ยันนาวมาเบบงูเชาเดตีสุดาลีเลสนาญาเมบุ อีทาวาริโยนี่ก็รู้สึกว่าโดนอาบีจีนั่นลูกอาบีเล่มียาเร่สุดาอุปโภคละอากูอาบีมียาจีเด็กก็เป็นนิยมยาสวาบยาหัวได้คนนิยมหัวได้เนาะเออเอเยอร์โซจีตุยเดซินเยกูจูเนยุยเปียกเวสีจิงช่วยยังเป็นเลยเย่ไม่ใช่เปลี่ยนเด็กเป็นเชื่อคนนี้ยังดูใจแต่การยังเล่นเป็นตัวสวาบยาจีเล่ย์ สวัสดีครับดีสิกรีจีบยาอย่างนี้เป็นตัวสวัสดีครับมาตายด้วยอ๋อนี่ชุกฤดูว่าจีบยาเลยยูสูจีตุยดีเซนเย่กูจูเนยุยเจ้ากูเอซีเจช่วยยังเป็นเลยไม่ใช่เปลี่ยนเลยเป็นเชื่อคนนี้ยังดูใจเนาะตัวใดอย่างที่มาของยูคนนี้มียาลาลุชยังดูดีกับแบบเช่นเดียวตัวจารีตาบอกละ ถ้าจำเป็นต้องบอกตัวเราหนูนาทีโทษได้ต้องบอกกันลีโทษได้เนี่ยดูดอกอภิเษกไม่ใช่ชุดอะไรกูอัตโนมัติจะเจ็บยังไงเส้นอาเส้นยังพิบุมาลูกนะโทษได้ดีอเมริกาตัดดีที่อภิเษกจีเรตเองจะคุกโยกันได้อภิเษกเลยมีอะไรเดลุเส้นอาเส้นยังพิบุเนาะบูโจมีเนี่ยจีโจอภิเษกถ้าจีโจอภิเษกคุกโยกอะไรทั้งว่าเอาละ ทีนี้มาอุจิโนมีสวาบยาละทีเดียวก็ได้เรียบเชียงอาจารย์อยากเป็นนิยมพิโรธาระเลยนิยมพิโรธาระคุณนิยมเวปีดีเลยเนาะเฮ้ยนั่นเป็นที่อาภาษะพิโรธาระของเรานาทีขณะธรรมะดูขะขณะธรรมะขณะนี้ดูโนดูขะเสียดีนาทีไม่ใช่ขณะนี้ดูเรื่องเสียไม่ใช่เด็ด
Tine ma bida bong dhe wang lu. Kana ne du lo sin ye mishi. Kana ha sin ye de lu dong ta man jota da ma ho. Kana di na sin ye lu me lu bjo ta. Ho de mo la. Do do. Di che go bida bong dhe wang lu. Ujin lu de du ya. Ho bi bi wang waji da bo bong bi la lu me ye. Da bo ma bong te yo. Naku kana ha sin ye de lu. Go go da. Ma tien na in ni hu. Ma mien na in ni hu. Ho de mo la. กูที่ไหนนี่พิเศษมีไหนนี่พิเศษระวังว่าตะบาว่าเลยนี่เข้าใจหมดละตะบาว่าก็บาเลยเลยมีเยอะสิ่งนี้ได้บาไปเข้าละแต่ยังกูเยอะขนาดสิ่งนี้เลยสุดาบุตีบุโลเองบ่ตีนี้ยังยังจะมาเปียกหัวใจเด็ดนาโรเองบ่มันมันกันกันท็อปขนาดไหนเนี่ยยังชีบุโลเองบ่แต่ลูกขนาดสิ่งนี้เลยลูกจะเก็บตีจีเนี่ยส่วนบาลูกเราสุดาแต่ตีโลละเลยไปกูขนาดกูตีท่านไหนกูโลเองบ่ แล้วส่วนยามาจูขณะวันที่ท่านนี่มาขณะบลูดบอชี่เดชุดาบุตีไหนนะอยู่อยู่ลีเนาะส่วนยามาจูแต่ตรงที่เอาเยอะจังบุตีจีเนี่ยส่วนเอริลูกมีนั้นมีชีวิตมีลุงเราเท่าจีนี่เป็นส่วนตัวเยอะจังบุตีนี่มาบุตีไหนมุลาตีไหนทางบุเอาละมีนั้นตัวสองจีนี่เป็นส่วนตัวจังบุตีไหนอันนี้ว่าขณะเยอะจังบุตีจีเนี่ยส่วนที่ขณะบุตีละจ้าสองจีเนี่ยลูกส่วนยามีตีบิดาบ่าวนาลูกบุจูซาอัตุปุลโลมาบุ ตรีบิดาบ่าวนาลูกบุจูซาอัตุยินเนี่ยขณะมาพิบูรณ์นี่ก็ตบบ่าวเดียร์ดีบุพเชตัยตรีอุจีบิดาตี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 บิดาเนนัยเงี้ยแบบสุลุจีเออขณะหาเสียงเดี๋ยวรู้เนี่ยสวาบิยาเกี่ยวละเต็มมามาลาลูกตบชีวีเนี่ยท็อปขณะเนี่ยยามจีนารีชาลานัยเงี้ยบ่เนาะแต่ยังมีตบบ่าวเดียร์ดูขณะหาเสียงเดี๋ยวสุดาบุกูเรนตีบุอุดเวขณะเย่บ่มาปาทาบุลูกตีทาบุลูกไป ทีนี้อาชีพโยมเองเนาะตรีบิดาบ่าวนาบุปัญญาบุลโลเมบ่ขณะหาเสียงเร่เนี่ยสวาบิยาเจ้าเนาะแต่ว่าเบิดาบ่าวตัวนั้นเราเล็กขนาดไหนเอาเท่าขนาดไหนเอาจูซาอัตุบุมลูกุลาโดยที่เนี่ยว่าอุจิโนท่านหาเสียงเร่สุดาเนี่ยพอจะบีโร่เนเน่ลีพโยจีเจเนี่ยแต่ละบาลงจูโร่ปีโนเบิดาบ่าวตัวนั้นเราอารมณ์ปัตตาบุบิจามัตตาบุจามีดาโอ้ดิสซาเนี่ยเสชาวเชื่อสุดาเจ้าเลยบ่ละ ดิสซาลีวามาดวาดวาเลยในดีเวลีมิวจีเนี่ยเอาล่ะดิสซาลีวาสุดโต๊ดดิสซาเนี่ยเป็นเช่นนั้นเสียชาวเชื่อฟังดูการดิสซามาเลยเวในดีเวลีมิวจีเนี่ยตัวเรียนดิสซามาเลยในดีเวลีมิวจีเนี่ยในดีรอดาดิสซามาก็ดิสซามาเลยลีมาจีชินีเนี่ยบอกแล้วดูการดิสซาเนี่ยเป็นเด็กบีโรมีสวาบิอาบลูโฮดาร์งสุดโต๊ดดูการดิสซาเสียงเร่เร่ที่ขนาดบลูเสียงเร่งสุดโต๊ดปีนั้นนะโต๊ดเด็กขนาดโต๊ด ตั้งดาบะโตวิปริณามาโตปริมิวโตนะปีละหน้าโตสุดละก็ในเสดโตอาภิเษกในเสดขยันโตอาภิเษกในเป็นเสียงเลยนะปีละหน้าสุดละในเสดบลูนี่เนี่ยในเสดโตส่วนใหญ่อุโมงค์เดียวกันส่วนใหญ่ยูเจโนเราเด็กมาเดียวอุโมงค์บูดาลีเนี่ยอุโมงค์ไทยนะอุโมงค์บูดาลีเนี่ยอุโมงค์ไทยแต่ยาวกาเวนุยูเลพเชนเนี่ยเรียกภาษาสิงห์นะ เนาะเราเมียนที่ยังที่ยังคำเลยสุดละเสียงนะเราเดียวกันเราไม่ได้กันสักปีหรอกจะมาอีกคำหนึ่งเราไม่ใช่ตั้งแต่น้าวมีเจ้าเมียนบ้านอะไรเดียวกันจูบไปเสียจะมาอีกลองชูชาเลยเดียวกันวันนี้อยู่เพียบเดียววันนี้อยู่ชุดเราดูกับลูกมาคำว่าลูกไม่เอาดูอะไรที่มีที่ยังลูกมีลูกยังลูกชายไรบ้างเว้ยเอาละโอเดียวกันเราพาเพียบเดียวตั้งแต่น้าวมีเจ้าแล้วเราบอกว่าเบื่อแล้วสุดละ ดินนั่นเดียร์เดียร์วันนี้อยู่ในตัวเลยสุดเลยเด็กเลยสุดสุดเลยต้องเดียร์เทมีที่นั่นเอาละอยู่เดียร์เดียร์ก็มีนั่นจะมาเรื่องลูกไม่ใช่เลยแต่เงินน้าวมีเจเนตตัวเดียวอยู่เดียร์สุดละมีนั่นพบเจเนตตัวก็อยู่เดียร์เลยตัวก็ใช่เลยนะนั่นเดียร์สุดละเราเทมีที่นั่นตัวก็ใช่เลยแต่จะเอาอย่างนี้เราจะมาประมาณนี้เรามาสิ่งเดียวกันจะไปรู้ตัวนี้ก็หาได้เลยว่าเนาะยะถ้ากำมันนี่บ้านดินเลย สิ่งสุดท้ายเลยตัวนี้ก็หาได้ในบุติกเดียร์นะกูว่าถ้าเขาเนี่ยถ้าเราลุกมาสุดเลยตัวลุกเชื่อมาแล้วกูว่าถ้าเขาไม่ถ้าเราลุกมาเนี่ยสุดเลยตัวลุกเชื่อลุกชาเลยตัวนี้ก็หาได้ในบุติกเดียร์แล้วหูนอเด็กลงมาเลยนี่มีอะไรตัวเชื่อคู่ด่าตัวเจ้าหัวอันเชื่อตัวของเราพยายามดีเนี่ยเรามาหูเด็กเจ้าเนี่ยตุยละเราไม่เชื่อละเนาะหูด่าลุยเนี่ยหูด่าเชื่อตัวไหนเนี่ยลูกมาหูด่าลุยเนี่ยเลยเว้ เขาด่าดีดีนะชิจิ้นชิตัวละสิ่งสุดละอัตลุ่มอยู่อับจางเลยติดบีร์มีอะไรเนี่ยหลับหูนอเลยนะนับบีร์เจ้าท่ากามันนิบาดีนอเลยตู้ยาวเชื่อมีตู้จ้าเชื่อมีส่วนใหญ่ป้ามาเส้นนั้นเส้นนี้เนี่ยแต่ว่าตัววัดจ้าเรามีจ้าบุปเต็นตัวบุปเต็นตัวเรามาเส้นนั้นเราอยู่ไม่ใช่จ้าเจนี่เนี่ยกูจำไรเด็ก
Rahu yathagamati pati no. Tajam vidha bhagra honu. Yugara bhapshita. Mieram bhapnya nero. Bune duitimyo, ene duitimyo. Hula, miyumyo bishya nero tugano. Tengena vamsya nero. Hula, nandiyari gara parero. Vandwen june ture. Kamangu khetero. Taka bhalan sura. Pila natha sura lego pyopyana va. Kanaha senyere. Penine senyero. Aniksa khaya duvapshya senyere. Pila natha. Nabiro Balasuro, Ninkadari, Ninkadazurava, the Miram Yubi in the other world, Tisan the other world, Lukbi in the other world with Yora. But the Gamma originated in Yakukanaku Yaboma, the Mu Lukbi in the other world, Mishula. You know, when the Lena Lagasa, Ea one day, T2 year, we always have a Lukbi near an away, Chico. The Gedomia, Kuku, Lukbi at the Lumu, there's only Yakumia, Lukbi and Suyin, Lumian Yamaro. อะดูรีตุยไม่จีเต็มหมดล่ะไม่จีเต็มนะเนาะเตียวๆกูเนี่ยกูโกโก้ลุบไปดูมิวอเมียนลุบไปเนี่ยแหละเอาทําไมแล้วควรจีเลยแต่จริงๆก็ส่งไปแล้วตู้เต็มไปอกุลุบไปเนี่ยมันส่งบลูเมียนนี่ไปเลยสินามจีเต็มหมดล่ะแต่ติงกระตาสุราลีกูเนี่ยเปียวๆแล้วว่าอย่างงั้นหุล่ะแต่กระทั่งไปตะบอดตัวเอาลูกนอซาวินนี่จีสุราบารุมเมียคณะกูเนี่ยติงกระตาตกหาผีเสียนอ่ะโหดหมดล่ะ ดายังมีแต่บางตัวเราดูขณะเสียเลยสุดแล้วเบสส่งดาวลงมาที่จะมีแต่ผู้ดูเลยบ่ที่เป็นขณะนั้นเป็นแต่บีดอกพิมพ์ไม่สวยยันนี้มีอาบยาอมโจรุยันเลยมีอะไรพิมพ์เปลี่ยนไปเลยแล้วก็เสือดูฮาระแต่จังเดียร์ได้พิมพ์มาตีนั่นเลยตัวโบชีร่าสุดแล้วตัวก็พิมพ์เปลี่ยนเลยตัวมีอะไรพิมพ์ละเชื่อนับบีดอกตั้งดาวมาทองอะไรปูหลงเลยตัวโบชีร่าสู้ยิงเลยตัวโบชีร่าจังจานเลยตัวโบชีร่าต้องจานเลยตัวโบชีร่า เขาจะบอกนะเฮ้ยไม่พิจารณาเลยแต่ว่าสิ่งสิ่งไม่จ้าเลยแต่ว่าสิ่งไม่ใช่อุล่ะใช่แต่บางเรื่องสุดปูหลงมือเลยเนาะขนาดยังเสียงเลยก็ต้องกูมีอุปโยธาเลยเชื่อตั้งแต่ปัจจุบันปูหลงยังเลยส่วนใหญ่เนี่ยมือจุยยังทารีมีอุล่ะใช่เฮ้ยน่าสงสารทุกข์กับบางเรื่องสุดวิปริณามาทอเลยเนาะแต่มีอุลิมีจังเลยตัวเดียวพอเพียงตัวเดียวเลยบ่เบย์ยังมาทีมีมันดีเว้ยเนี่ย เพราะว่ามาบาลีพิเศษแล้วมาสุขาลุเมียกัญชาลุเมียเอาละที่ดาลุเมียติงดาลุเมียอากงลงอ่ะแล้วลูกส่งตัวได้จีบเลยแต่ยังสิ่งที่เราตีในเนี่ยบ่แต่การมาดูจริงๆว่ามาพิเศษในเรื่องนี้ถ้าอากงลงอ่ะพิเศษตัวเราอากงลงส่งตัวได้จีบเลยกงลงพิเศษตัวได้จีบเลยแล้วดีกันนะมาพิเศษในเรื่องว่าวันเดียร์ยังสิ่งที่เนี่ยเมียนยันจ่ายเงินเงินสายเงินที่เงินด้วยเงินลูกจะมีอาชีพที่ชอบสุขีเนี่ยบ่เนาะ อันนี้ชาวอุสุเนี่ยปัตตานีที่ขณะมาพิจารณาเชื่อว่าใช่อันนี้พิจารณาเรื่องนี้อะไรนะเบียดยาบุมาอุหะทิ้งทิ้งทารุไม่ยาตีเมียนี่เรื่องที่อาคุมาไม่ใช่เมียนาเรื่องนี้บีบีอาเราจะทำเมียนาใช่ไหมบ่ได้เลยว่าพิจารณาบีดัวร์ละว่าเวทุเลตีนี่ละมาห้องจาระเลจามีบีดัวร์ละเวเราจะทำจาระเราใช่ไหมบ่เอ้าเราจะพิจารณาเราบีดัวร์เนี่ยนะจับว่าคุณยังส่งยังสกุลนี้ทางบ้านชีบีเราเจอเวลาตลอดมาพัฒนาเนี่ยนะ ใช่เขาจะบอกนะที่ถ้าจะพิจารณาบางตัวบางตัวที่ขณะมาบ้าพิจารณาลงมาที่มีนี่เรื่องตัวไม่ใช่กองกองสู้สู้กองลงหาพิจารณาส่งส่งตัวอะไรจีบแต่ก็บาปโยมเราวิปริณามาพบเจอเรื่องตัวเนาะโอ้แต่ว่าเด็กขาดเตียเลยเด็กเล่าก็ยิ้วไปรูปโยนี่ละมั่วปุ๋นอ๋อแต่ละครับจีเจี๋ยนวิปริณามาบีเนี่ยเลยเอ็ดลูนี่เนี่ยพิจารณาเกี่ยวกับตัวใจยามาบ่เข้าละ ถ้าจะพิจารณาบางตัวเราดูขณะหาเสียงเรื่อยๆนั้นเป็นตัวพิโรถ้าเราเชื่อเลี้ยงเนี่ยยังเชื่อพิโรเสนาเสียงในวงบลูอุล่าเลยนะพิเรนัตโต้ดิเซตเต้ติงกัตโต้มีอะไรจุลบีเนี่ยเรื่องตัวชีเต้ตันตบัตโต้มีปูเนี่ยเรื่องตัวชีเต้วิปริณามาโต้มีอะไรจังเลยพอกยันเรื่องตัวชีเต้ถ้าจะขณะกูหาเสียงเรื่อยทำเยอะละแล้วเราตีเจเนี่ยมีเจเนี่ยตีไหนเนี่ย มีเต้นไหนที่ไหนเนี่ยมีไหนเนี่ยส่วนบาลูอ่ะเราตีไปทางบ้านเราปัญญาเนี่ยเราเห็นละแต่เจ้าจีจงเสียหาบาลูไม่เห็นที่ขนาดกูเองเราได้เจ้าอุจิโนบาราหุยเป็นสักขนาดขนาดมาบ้าหาวันดูมุบชิดเลยลูกเนี่ยส่วนพี่หัวเอาละแต่เรื่องยังสิ่งที่เราตีไหนไม่บอกยังอะไรแบบที่ยิ่งที่เราสิ่งไหนไม่บอกเนาะแต่ก็อุจิโนตัดดีอ่ะเนี่ยส่วนพี่ตีไปทางเดียดเดียดนะ ขณะเราเสียแล้วไม่ใช่หรอเราอุจิโนเลี้ยงมียาวกับบาปโยธาเราในบ้านเราเช่นนั้นไม่ใช่หรอเนาะในบ้านเช่นนั้นเราเช่นนั้นเรื่องยาลูกกามาไม่ใช่หรอ
ตรงนี้เนี่ยมันนิพพานสุราจารย์ถูกที่กูยอมละเจ้ากูตัวตัวมันรวยเลยเนาะเจ้าอย่างบอกว่าจะมองสุราในบ้านสุราว่าอริยะไม่เนี่ยผู้ยานุพิชนาเนี่ยมันไม่พิวไหนกันคู่เบี้ยวนี่เรื่องดูกันเลยไปผู้ดูเจนในบ้านเจ้ากูบามากูกูแรงตีละมาหอน้าท้องนี่เรื่องดูกันเลยในบ้านเจ้ากูบามาตีละมาหอน้ำมันตีเรื่องดูกันน้ำมันเรื่องดูกูเบี้ยวนี่ละสุราผู้เบี้ยวชุบด้วยตัวเดียวเจ้าน้องชินัยเนี่ย เอาล่ะตัวต่อเลยไปที่ตอนนั้นเนี่ยยิ่งยอมไม่ช่วยเนาะพิโรมีอาวุธนะเนาะแต่เกี่ยวกับเรื่องยึดยึดย้อนในจริงเนี่ยส่วนใหญ่เนาะกูกูได้เรียนไม่เนี่ยพูดยังว่าจะเอาจุดจะเอาตัวเลยพูดไปชี้เหรอเอาล่ะตัวต่อเลยไปเป็นแต่บางตัวบางตัวนู้ดีเสียว่าเรามาอุบัติมาโนดีสุรามีอยู่ละอะไรล่ะนี่มันยังยิ่งอีเลตบ่กูพามันทัดทัดเส้นเส้นยังยิ่งดีมาวันนั้นอยากจะมีอุปสรรคเลยเอาล่ะอันนี้เราเอาจริงเนาะ นิพพานเนี่ยพอจะพิโรเนี่ยสวัสดีอะไรรู้ด้วยจ้ะจะมีอะไรบุคคลใดอันนี้เนี่ยเนาะที่ทำบุญเนาะรู้แล้วบ่พอสุจาวันโยนิพพานสุราบาบุพิโรารู้ลุ่มมีเนาะชาวบ้านกินยาโทษกินยาโมหะกินยาในบ้านลุ่มพิธาเรติลุ่มพิมิวดีกุลเลยพิธาดูชาวบ้านเนี่ยหมดละพอสวยแล้วบุไม่จริงแล้วบุมาอยู่บุไม่ใช่ละนิพพานยิ่งจะบุเสบเบลุถ้าพิโรถ้าเอาล่ะแต่ตัวต่อที่เนี่ยมาอุจิโรพิธาบังตัวบังดูนิพพานเนี่ยพอจะพิโร โอ้เนเน่เลี้ยงสินาเดียกเอาเนี่ยตัวด่านดีทุกดูเจ้าเลี้ยงเจ้าพี่เอาล่ะอะไรบ้างสุดอ๋อเนี่ยสวัสดีอะไรกันอ๋อเป็นสักเก่งกันแต่ธรรมะเสียดีสุดาชีอะไรกับธรรมะเสียดีกันเนี่ยรู้เนี่ยสวัสดีอะไรตรงไหนเจ้าหน้าบุญยาวตัวเราโอ้เสียงอุดรายีสุดเลยยังหันตัวเนี่ยด้วยด้วยแต่ข้าเจ้าอะไรยังหันตัวบุญสิบหกอุจจาร์พี่เราเป็นสักเก่งกันแต่ธรรมะเสียดีกับบาปโยรู้สุดาเสียงพี่อุดรายีเลย เยสวาบียาก็ขันซาเจ้าวิรนาเรโวเป็นลูกมีอังโคตาเรโวเสียงพยาจาบุเรเป็นนิ้วลองมีอังโคตาเรโวเสียงพยาจาบุเรเอ๋อลูกมีได้ข้าเจ้าเสียงอุดรายีก็ทุกอาทิตย์ขันซาเจ้าวิรนาเรโวเยสวาบียาต้องมีอังโคตาเรโวอาจาบุเรงามตาบุเรเอ๋อเราบาลีลงพยาสุดอ๋อทุกข้าวิรนาทุกข้าวิรนาอุเบกข้าวิรนาทุกข้าสุดาละชันนาเรตะโกทุกข้าสุดาละสิ้นเยเรตะโก อุเบกขาสุดาละชันนาระเลมิเซนจ้าเซนยาระเลมิเทนชาระเลลิลิวชูระตะโบทับิตาลุติเนาะแล้วเราเวรนาขันซาเจติโกต้องมีโหดานาโกมาจาวุระมาตีเรลุเชื่อุระยิกาพิโรตระยิกาอะไรกูเลมักขะแต่แกสมัยสวามีอันนี้โหดานแต่เมื่อตัวบลูพิโรสุดอ๋อเชื่อุระยิกาเชื่อว่าอะไรมาหกูระเนี่ยสวามีอะไรเวรนาขันซาเจติโกนั่นมีโหดานาเลยอันนี้นั่นมีโอกาสบารุสุดอ๋อ ทุกข้าวเวรนาเย่ทุกข้าวเวรนาเย่เพราะเสียงยาเย่ชั่มมาเย่อุเบกขาสุเรวเวรนาโกจารอตีมือเรื่อยไปจังมีมีเด็ดด้วยจังเอร่าทุกข้าวเวรนาเรื่อยกูเทท่าละเลยอ๋ออุเบกขาเวรนาโกไปเทท่าไหนทุกข้าวเวรนาเรื่อยเทท่าเอร่าเลยอัมมาเมอร่าเลยพยาหัวท่าอัมมาเมนอตุโยร่าเลยอัมมาเมแต่ไม่เสียงอุดายโยร่าเลยบ้านเลยอัมมาเมตุโตเนี่ยเอาสโลมันดีบ้านเลยแกเนี่ย เป็นสักเก่งกันแล้วตัวมันเสียยี่กันเลยเว้ยเสียอุดายี่ก็เลยเว้ยแล้วตัวมันเสียยี่โยร่ามามาเยอะแค่ไหนตัวอะไรแล้วมันขับตัวอะไรอุดรนาคตัวมิวแต่ก็ยี่ก็เลยอุดรนาคเนี่ยมิวโอ้ดิ้งขันอะไรแบบนี้เดียวเนี่ยน่ารักเอาล่ะเนี่ยมีช่วยเนาะวิวาดังไปยาลดติดกว่าเนี่ยคงเนี่ยฮะไปเว้ยเอาดังเอาล่ะเนี่ยคงเนี่ยฮะมาแล้วไปเว้ยแล้วอากูดูไปยาลดสักเท่าไหร่เอาล่ะแล้วเนี่ยน่ารัก แต่ยังว่ามันไม่เชื่อหรอกอันนี้ยังคงในเรื่องการบูชาเรื่องสุดๆเช่นนั้นก็ต้องมีการใช้จะได้ข้าเจ้าเนี่ยสวัสดีอาจิจวัดตัวบีโร่เชื่ออุดรายีเนี่ยเป็นสักเก่งกันแล้วมาเสียยี่อาวุธนั้นบ้านตัวมาสูดอันนี้นี่ก็ได้จังเสาร์เสาร์เดียวข้าเจ้าเนี่ยสวัสดีอาบ้าไม่เชื่อหรอกอันนั้นอะไรอุดรายีฮะเลยเป็นสักเก่งกันแล้วมาเสียยี่เจ้าเรื่องก็จังไข่ลงมาเลยเนี่ยตูเลมขะแล้วมาเสียยี่ก็เลยอุดรายีเจ้าเรื่องก็จังไข่ลงมาเลยเนี่ย
होला तू बोले थे ना आजाओ कहीं ने मगने सुई लक्खा बोल दोरे अरे वो लक्खा नहीं जा मैं सुई नो ते आओ कोटे आओ चितो मिलूं यहाँ चें चीने याले में ओ कुड़ो बाले लम्बखा नहीं नो बोंडी मुप्पी याले बो अरे मामिया सो अभियान तले सारे पाबियो रो सुलो अनानारे कंजाचे उजनारी वो माबिया चौपड़ी ये आपसे न्यू म्यू होटारे
दुखा दुखा उबिखा पीरो तोमना था तोमना था होला अगर वो होले का जरो दुखा का कोई चना जिए दुखा का कोई सिंह जिए तोमना था जरो सिंह चना जिए तोमना था जरो सिंह सिंह जिए वो लोग कोई भी आ गया ना बीरो वो इधर ना वो चाऊमियो होला ले चीरे ना सकूत ना पता जा वो इधर ना जैसी चाऊमिशे वो इधर ना ना जाऊं छिदे उरनारी ना खाऊं जाऊं छिदे उरनारी फ्लेया जाऊं छिदे को जाऊं छिदे सै जाऊं छिदे हो उरनारी छियो ना छिदे वेदना को 16 မျိုး होरा ले छिदे ह वेदना को 36 မျိုး होरा ले छिदे वेदना को 108 မျိုး होरा डाउ छिदे एरी मा तो लेसा रे मेसो भया ला बा सेट पी रो अमी छिदे नो सोरो अनना रे होरी लोका जी मा काम दुख सोरा छिदे हो खाजा जे ने पत्त पी रो ब्यो रा नो ता उजिन नो का बा ब्यो जिन ना सो नैबा जों को ब्यो जिन ना हला ए खाजा जे ने पत्त पी रो काम दुख सोरा लोका जी मा छिदे रे एरा ला बा रो सोरो ना युबा यो तदा यो गना यो रत्ता यो पुदा बा यो ना कौ म्येते दी आयो मा बा को अचों जु पी रो सेई थे मा नत ते ले वान ता रे जी नू रे छन ता रे सोरे तबो गली एरा काम दुख हो कु म्येन ना ले म्येन ले या लो जा जिन ना ले जा ले या लो सेई थे मा बा फ्यत तो छन ता तो एरा बा रो काम दुख होला ती दुख को दगा मा रो अजिन रो अठो ठी था पी रो दा पुरु जिन ने हा लाइक पी रो अतिन शा नी रे सोरे अदैबे छी उला छी एरा दजों दियाव का म्या तके लो होरी लोगा जी मा काम दुख दा ले अकाउ सों छना दा सो लो काम दुख बे छी दा बा लो ब्यो के बे सो ये एरी सगा को बा लम खान नाइ बु रे ने सो भ्या नो लोगा मा छना सो लो काम दुख बे छी दा बा लो ब्यो के बे सो ये बा रे लो लम खान नाइ बु रे बा ब्यो दों सो रो रे तू ठे छना रे प्रथम जन छना सो दा छी नी लो बे रे हो लोगा जी मा प्रथम जन छना सो दा छी करे नो प्रथम जन छना सो दा गा भावना दिया ने मिम्मी को जो सा आठ लो सीधे मां निवरना दिया मावा के लो फिर बोला रे चाना लो जमीन ना ले जाना ना संचाना प्रथम संचाना ऐसा उन्हें लो प्रथम संचाना ले बोल दिया हुआ ओ लोग आज मार दिए दी प्रथम संचाना कौन सा मावे चाना सुलो डावे शिवाले लो जोगे में सोए ऐसा बोले मापिया लम्बा खाना है मुझे भाभी काम दुख रे प्रथम प्रथम दुटिया तटिया तटिया रूपा ဘာပေါ့ဆိုတော့ဦးဇင်းတို့အာကာသနိစ္စယရဏဇံဆိုပြီးတော့အရုပဇံ၄ပါးနောက်ပထမဆုံးဇံဆိုတာရှိတယ်။နောက်အရုပဇံ၄ပါးထဲမှာပထမဆုံးဇံပေါ့။အဲ့ဒီဇံချမ်းသာရှိနေတဲ့အတွက်ကြောင့်ဟောအဲ့ဒီဇံချမ်းသာတဲ့တာလာပါတော့ဝိညာဉ်နိစ္စယရဏဇံပြီးတော့သူတ္တတာလာကအာကိဉ္စညာယရဏဇံသူတ္တတာလာကနေဝသင်ညာနာပညာယရဏဇံအရုပဇံ၄ပါးပေါ့။နောက်လူငယ်တွေကတော့ ဘာလို့ဆိုတော့ဥစဉ်တို့အာကာသနိစ္စယရဏဇံဆိုပြီးတော့အရုပဇံ၄ပါးအဲ့တော့ပြောနေတာကဘာလို့ဆိုတော့ချမ်းသာဆိုတာလောကကြီးမှာအစစ်အမျိုးမျိုးရှိတယ်ဆိုတာလေးပဲဘဝတ္တမှတ်စေချင်ဟုတ်လားကာမဒုက္ခတဲ့ဟောဇံချမ်းသာအမျိုးမျိုးเนาะဇံကိုရှစ်မျိုးပြောသွားတာเนาะရူပဇံ၄မျိုးအရုပဇံ၄မျိုးအဲ့ဒါတကယ်လို့များနေဝသင်ညာနာသင်ညာယရဏဇံကြားတဲ့ပုဂ္ဂိုလ်ဟာဒီဇံချမ်းသာအကောင်းဆုံးမင
ni niwa ye chana go tru kanzaya. Kanada sura wuri nade miuri ne kanzada go piora ro mahu ba hula. Adewa udino niwa chana ha kaunzong sura adeyo. Do dinia maale te chalo te mana be mana rega. Wuri nade niya chode di kanzamu madamu mashide te bogo. Pelu lo chana le lo piora le. Wuri nama mashiwa go sura pelu lo chana lo piora le lo mege me suye. เนื้อสวาบยาช่างนาสุราโลวิรณาเรียนเนี่ยปัตตบีโรดาปิญญาดามะหุบหูหุล่ะวิรณาไม่ใช่แต่ตัวมาเลยเป็นช่างนาคุณเนื้อสวาบยาปิญญาเดือดตัวนี้พิวามีเรียกว่าเป็นอะไรแต่ยังไม่ได้บอกตัวเราดูท่าจะเราดีตนาว่าอันนั้นมันเนี่ยมาตัวบีโรมาส่วนไหนมูลาเนาะช่างนาคุวิรณาเนี่ยเนี่ยชิงทูรุเมียเขาจะมูลาแต่ก็เส้นเส้นนี้มาสุราวิรณาเดือดหุบกันละมาห้องแต่ไม่ได้กล่าวว่าเราอุจิโนดีกันที่วิรณาตะโกนเล่ากูเบกูว่าช่างนาสิ่งเงาหน้าเรา
ဟုတ်လားဝေဒနာချုပ်သွားတဲ့သဘောဟာချမ်းသာဆိုတာကိုကိုယ်ဘယ်လိုသိနိုင်မှာတော့ဒါသိကျင်နေဆိုရင်သောသောဝါစကားပဲပြန်ခေါ်ရမယ်ကိုကိုယ်တိုင်မင်းညာပုံညာရအောင်ကြိုးစားလိုက်ကိုပဲရှိတယ်ခုဟာကဒါဦးဇင်းတို့ကလည်းဘာမှမသိဟိုတကားတော့မတွေကလည်းဘာမှသိပြီးတော့မသိမသိတဲ့လူချင်းပြောနေရင်ဒါကလူရင်းရောက်ဖို့သိပြီးတော့မလွယ်ဘူးပေါ့နောက်ပုံမြင်လေးတစ်ခုကြားဖို့ရတယ်တချို့လည်းကြားဖို့ပါလိ
lo ni jahin ni teni lo lima jika uu jenah, kau mau dia tuala, no tangnya dia biru uu, uu biru tu kita biru so jere piansena, piansena ram mama jenah tu, tu dia kaji ram mama jika ini dia tuala lo ni, ngah kau mau dia tuala lo, kau mau dia tuala lo biru ngah kau sura bahu biru lo ni, ram lima jika kau sura ini paman diri ni, ni yang jiri ni, lipya diri ni, tu tu gula diri lo kau mau biru piya. Hello, kau mau jangan buat lawu biolo macam ni, nama ni. Tuah masa kau mau macam kau mama, meja kuwe. Tuah jere lecasa le kau. Hula, lega lo jere lecasa le, kau mau lecasa le. Tuah adui jumpa niu si le. Hula, kurang malu punya tu dia. Adui jumpa niu, masih le. Kau di lawa jere jangan buat bahama ti biro, mesti le. Na wujud nanya pun tu biro jangan semua mesti. Wujud nanti dora buat ti bosura, meluai le ubo. Hula, tak jangan bila bantu orang tu. No, lega aku macam macam jadi ni, makan jadi leli, aduh cuma masuk awal, suara, no, tak jumpa dah bantu orang tu. Ni mana pada biru, nale jenis suyen do, banyak punya jauh, jual buat si, tu do, ada banyak dia ni mana lewe, ni macam tu, tak kalau tu bawa jenis suyen, wibadanya macam je orang buat macam, wibadanya macam je orang buat macam tu, si dia macam ada dah mohon, ni walara ni macam. Siman tetap ada tu, niye ni ada tu sura siapa pun. Aduh, siapa ada kami umah? Oh, mati lagu ni cuci ada tu, tilu cang ada tu. Pejaja ada ni, aduh, orang ini, orang cima ni, terus ni mau pure. Ni bunga, belum ni cang ada, lima lelu, mansalu, biasa ni mula, biasa tu. Aduh, orang ini orang zoom jual ada, jual ni nak ada, dah lau pe, tuhlah. Tada bukir orang jual ada tu, no? Ini tada yang kita bawa tu orang tu. Ni bunga cang ada, cang ada, nombor cang ada ni. Masih, oh ya lah. Ini dahulu, kulo lo jero pamati biro tabo pau di mana, kau pupo, oh lah. Tuh tu tabo pau tu dia pau orang, tu mian aku kunyit dalam rumah aku no. Kuku orang main jual atau biro, siapa? Oh ya lah. Ini ada ujian lo. Di mana dia semua dia, ati bilai de, di mana benda cedoh, leje, oh ya lah. Ini aku nausu ha jual biro ni no. Ini ni bangsa nadi, long kian jom no, cijer jom no, ni mian jom no, siapa? Ada orang itu lazat yang biru biru ni, no? Jaga sura, sulam memulau pura misura loga ma masih, no? Doa lau ciri abdi niara abdi sura loga ma masih, hula. Karena lau senyir itu kan sura loga ma masih. Nibah lau cianah di loga ma masih. Allah ma acikan cara tiziari lo soja ma. Loga di ma tiziari garu amyaji ma. Tuh tadi cukup isari garu tiga bahama pisa masih wa. Tiada lewe bahama acau, matulah mahu. Toto tiada acau ni ada garo. Di ni aji cuma si naik mula, si naik eh. Di jaga sura biha, pujang lupia hore. Kalau doa sura tu ha, ciri abg lupia hore. Karena ha senyap dong tu kan lupia hore. Nih bah, kau dong cianah lupia hore. Ada ko nahl eh nengen ini ha. Memi mal di tau ma, dahu tu dah meyanya ini ne, mata dahu ramu lola. Tu dah melayan, aku tiba jadi no, no jalu tiba lah. Tiap jauh ni, dah jangan tengah riga seni jolo ku jangan ada, jalu baki tiba lo, tiba ada, mana cah tiba, leje. Adi tiba tiba bapa mulu, tu dah melayan ti. Adi tiga ni kesentia, ada barang semua seni apa? Oh, jaga sura memuha, ciri abu zong milu tiba dia, hutan lah seni apa? Ujian kuna orang jauh ni, cendera leje ni cintu biru seni apa? Di sulam memuhiye, jadi sekarang belok kuya mulai dahsyana. Tolak je lara kama, jadi belok mian le dahsyana. Karena hasilnya le sudah kau tiri dah belok ti aw, syana. No, alu syana wah mian alu sih. Pengguna mangkang le terbawa dia le pide tu jang. Pide tu ya sih ma. Tapi ni le nale muriya, kute belok melari ulah. Nampai. Adi syana alu ti le pupi le tu lara, adi mewu jadi pakar. Syida mian mian. Hoda mula. Tudamaya nya, sindamaya nya. Nau dah banyak jalan itu.
ภาวนาเมียญญ์ภาวนาเมียญญ์มาတော့ကိုကိုယ်တိုင်းလက်တွေ့တီးအောင်ကြိုးစားအထုတ်တဲ့အပိုင်းဟုတ်လားအဲ့တော့ဦးဇင်းတို့ဒီနေရာမှာဒီကုန်းကျုပ်ပြောနေတာကဒီအပူဆုံးမီးကိုဘယ်လိုညှိမ့်တတ်မလဲတနည်းအားဖြင့်ဘယ်လိုလျှော့မလဲတော့အကြီးဆုံးအပြစ်ကိုဘယ်လိုပပျောက်သွားအောင်လုပ်မလဲအစင်းရဲဆုံးဒုက္ခတွေညှိအောင်ချုပ်အောင်ဘယ်လိုလုပ်မလဲဆိုတဲ့အချက်နော်အဲ့ဒါကိုဦးဇင်းတို့အကောင်းဆ
ဘာလို့ဘွားများခြင်းအဖြစ်အကူဆုံးမိကိုငြိမ်သက်နိုင်တယ်အကြီးဆုံးအဖြစ်ကိုဖြစ်ပြနိုင်တယ်ဟုတ်လားအစိုးဆုံးဆင်းရဲဒုက္ခကိုချုပ်သွားစေနိုင်တယ်အကောင်းဆုံးချမ်းသာကိုမြတ်မောပြွာနိုင်တယ်တစ်ချက်ခုတ်ရင်၄ချက်ပြတ်တယ်ဟုတ်လားလောကဘယ်လောကပါတော့တတိပဋ္ဌာန်ဘာဝနာကိုဘွားများလို့ဒါဒီနေရာမှာဦးဇင်းတို့ပေးတဲ့ဘောင်းတော်တို့တတိပဋ္ဌာန်ဘာဝနာကိုဘွားများလို့ဆိုတာဘာလို့တတ
ตรีเนี่ยมาอุเชนโอตรีวิธานเดียบวามยาบุสุรานิปัตติบีโรเจดุงอมโยโกสุราโรมพิชนายมุบอเนาะเอ๊ะแต่แม้นิชโชกุลีโรอุเชนกันดีกงโยกโยเจนเนาะตรีวิธานเดียบวามยาโยสุราบารุมิมิขานายะตัวมิมิบวายะตัวอัมมาดังติอ่ะตรีโกปราณะเนี่ยมาทามีโรจูซาอัตุเตตัวตราตรีวิธานบาวนาอัลลุเนาะแต่เนเนริเชียบิวามะโชยเนี่ยที่ขานามาพิเศษอาจารย์ชีโล แต่ละจับเฉพาะเฉพาะนี่เลยยุทธบาวานันทบาวานุสุริยะทบาวาเดียมิวส์ผมชินีรามชิวละชิวละไอ้ที่ทบาวาเดียรีกูพิเศษได้พิเศษได้ตีเนี่ยเอาจูซาอัตุยาแต่เจนเนเนรีเจเชียนโยมีนะที่ขานามาพิเศษนี่เดียรีกับบาลีโรบาลีพิเศษนี่ราโรนับว่าสุราพิเศษเช่นโลกยามยันดีเวียนเนาะเออแล้วส่วนกูบอกว่ากูขานามาบาลีพิเศษนี่โรมีนารีพิเศษเอรีมีนาเนปัตตาดารีเซบิโรพิเศษ บีเอ็นจาราดิพิเศษเมจาราเนปัตตาดิเซบิโรนั่นชูราดิซาดาวดาริตุยทีดาริตุยเจนดาริพิเศษเอร่าเนปัตตาเดนเอาเซตเดริเซบิโรพิเศษเอาละสุจาวาจูมีนายมีนายเอ็นเอาเซตเดย์มีนายบีส่วนเอาเซตเดย์กับบาริพิเศษมีนลูกาวเนมีนลูกาวอะไรแบบนั้นวีเดน่าวิโยรานะสิ่งที่มามีนายลูกชั้นนาทวารีถ้ามีนายลูกกูไม่สิ่งยึดตัวเลยสิ่งชั้นนาบุไม่เนี่ยมีกูสุดามีมีชีวุล่ะ แต่มีเงี้ยเอาไปชิลล่าเลยไปเลยเนาะข้างซ้ายเจดีย์เนาะแล้วเด็กขาดเรียนจ้าเนาะก้าวหน้าเลยมือหูมาก้าวหน้าเลยมือหูพาดีผ่านละไปพามาตีปีเนาะที่เอเชียน่ะมันทิ้งช้าเลยบริบูรณ์ชีวุล่ะแต่ถ้ากับบาลูอุปิขาเนาะมีเงี้ยเนี่ยพัฒนาไปแล้วเช่นนั้นเอาละแล้วเราเช่นอะไรกับบาลูก้าวยิงก้าวนั่นดูจ่ายเงี้ยมาก้าวยิงมาก้าวนั่นดูไม่เหมือนชูปีเนาะจากการโดดตัวบริสับเช่นนั้นก็มีชีวุล่ะใช่เอาได้รู้เปล่าเนาะจ่ายเงี้ยจ่
ဒီခန္ဓာရဲ့မြင်တာကြောင့်ဖြစ်ပေါ်လာတဲ့လောက်ဆက်တွေတာအကျဉ်းမြင်လေးပဲပြောတာဟုတ်လားအဲ့ဒါလိုမျိုးပြတဲ့ဘောင်တွေကတော့ဂျာတာနိုင်ရှူတာစားတောက်တာတွေ့ထီတာတွေ့ကျန်တာအကျဉ်းမြင်ရပြီဗျာမျိုးတို့6အုပ်စုနော်အဲ့ဒီ6အုပ်စုကိုပဲဘဝလို့ခေါ်တာပဲဒီ6အုပ်စုကလွယ်လို့ဘဝဆိုတာလည်းမရှိအဲ့တော့ဒီခန္ဓာမှာဘာတွေဖြစ်နေလို့ဆိုတော့အဲ့ဒါတွေဖြစ်နေ အဲ့ဒါဒီဘုဖြစ်တိုင်းဖြစ်တိုင်းတတိယဦးစီးပြီးတော့တိတိနေအောင်ကြိုးစားရပဲအဲ့ဒါဟာတတိပဋ္ဌာန်ဘာဝနာကိုအားထုတ်တာပဲဒါကြောင့်မြတ်စွာဘုရားကဒီခန္ဓာရဲ့သဘာဝကိုသိအောင်အချိန်မရွေးနေရာမရွေးအနေအထားမရွေးတိတိနေအောင်ကြိုးစားရမယ်လို့မြတ်စွာဘုရားကတိုက်တွန်းတယ်နော်ဘယ်နေရာမှာပဲဖြစ်ဖြစ်ဘယ်အချိန်မှာပဲဖြစ်ဖြစ်အနေရာတွေကတ္တမထာနဲ့အချိန်တွေကတ္တမထာနဲ့အမှတ်ရတိုင်းတတ
अपू लूरी मलोया कुद वो मलोया हुआ अब शिष्य चढ़े मलोया हुआ नुक बेचे दे मलोया पिछले दे डाइंगे शिवो शिडाइंगे ती आओ चूड़ाया में उम्मा आप जें उजेनो बुरी वजह का तो ठंड बिरो चीवी सोजा भाषो मम्मा मेरे मामा देवसाने चीवे तो चीवे कहाँ गोवा मैं बिलो लोले बाला भैया लोले बाला लो क्यों लो जा रहा यार तो देवसांग जा रहा है चिया ला कुकुरा ऐडी दे वो बिरो देवसांग लोगो जा रहा मैं यार तो वो बालो आ चीने ठंड बिरो है चीने ला अरे मज़ा जी ले मामो खुद मोला अरे वे दिखा ना जा कुमो मा เตียวซองนี่เนี่ยตู่เรยุทธะนันตะตบาวะเตียะเนี่ยจะละแซ่ผิดเนี่ยล่ะไม่ใช่หูล่ะใช่นะเอ้อนี่ผิดนี่ได้อาคาบาผิดได้ผิดได้ตรุโกตบาวะจะจะอำนาจได้เตีย
ลูกเราเนี่ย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 เราเนี่
ที่เชียงมาที่เนียมาที่อันนี้ทารีใจจูดาเชนเลสุยเนี่ยต้องจูดาลูกเมียกูละนะครับผมคุณจิมบับเชนเดียวมาขนาดมาเปิดว่าวันที่เชียงนี้เดียวจะเช่าอายุสักกี่ปีมาตรีกลิ่นทารีจังมาบริพเชนเดียวนั่นนายกเล่าท้ายเดียวขนาดผมบอกไว้ว่าจีก้าพี่ทารอเอาว่าชีรองจะช่วงว่าโตโตกูมาขันตาเนาะขยันแค่ไหนแต่บริพเชนเดียวมาผมเดาว่า ใช่ไหมเดี๋ยวล่ะเนาะอะไรขยันแค่เดียวแต่บริพเชนเดียวมาผมเดาว่าล่ะใช่ไหมเดี๋ยวล่ะเนาะอะไรขยันแค่เดียวแต่บริพเชนเดียวมาผมเดาว่าล่ะยังไงแต่ความมันจะไหนนะผมมารับยังไงโดนไม่ช่วยหรอกการยังไงโดนมาเชื่อฟังแต่ต่างกันว่าขนาดว่าอะไรก็บาลูกเขาตุกข้าวเลยนะอะไรต่างกันสุดาตุกข้าวเลยนะเจ้ากลิ้งอะไรโดตุกข้าวเลยนะบอกว่าเช่นอะไรดันดีดีอะไรแต่อีไรแต่ใครจะไปกลิ้งเอาช่วงไรออกมาไปช่วยหรอกที่นั่นเนี่ยเจ้าอะไรดีกับพ
do. นะตะกายีเตียวပြောတယ်စကားလေးကိုအမှတ်ရတယ်ခဏခဏလည်းဖောက်တဲ့ချာပေါင်းလည်းများလာပါပြီသူကဘာပြောတော့ဆိုတော့ရှိတာမှာတဲ့တရားတွေကသွားလို့ရှိရင်အရင်တင်းကျုံပြီးတော့ယူခဲ့ရအောင်စပားတွေကိုပုံထားတာမရှိဘူးတဲ့ဟုတ်လားတရားတွေကမှာတဲ့ဆိုစပားတွေကိုပုံထားတာအရင်တင်းသွားရင်ကျုံပြီးတော့ယူခဲ့ရအောင်ပုံထားတာမျိုးမရှိဘူးတဲ့အဲ့ဒီကြောင့်ရင်လည်းဘာလို့ရမှာလဲကိုယ်ခန္ဓာအကြောင်းကိုပဲကိုယ်သိအောင်
ตัวเราเนี่ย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 เราเนี่
niarai malu lumia gula. Lule luya me lumia swabya ga khomat ha gula. Khotare. Pechin lu makamane. Pe niar lu makamane. Kanta thare suye kuve tuwa ribe gatam yutmane. Adi ichi me ngawa diya lumia sura. Adi ichi ngawa luye no. Madiya lumia sura ribe bawaya. Khotam hola. เช่นนั้นจีเนาะนี่ถ้าอย่างนี้เราบอกตัวเราเนาะเช่นไหนมาเนี่ยอะไรมาจงจีมุ่งสิ่งไม่จูดามุ่งสิ่งไม่ส่วนลูกลูกไม่เอาละอย่าเลยลูกยังไม่ดีแล้วมาสั่งทำยาจีเดมาห่อเนาะบาเลยกูขันมาบาบเช่นนี้เดี๋ยวจูดามุ่งตีตีเนี่ยอ๋อจูดาตียังว่าอัลลอฮ์อยู่เลยสิ่งก็อัลลอฮ์สั่งเลยแต่ยังอัลลอฮ์สั่งตัวสิ่งที่อัลลอฮ์อยู่เราเดียวกูตีไปเนาะสิ่งมันจะไหนเดี๋ยวเช่นเนาะถ้าอย่างนี้เราบอกตัวเราเนาะตียาคดี คดีสุดาก็กูว่าประมาณได้สุดเลยไม่เรียกมูเน่เป็นนี่ก็จ้าละก็อับประมาณได้สุดเลยไม่มีเรียกมูเน่นี่เลยจริงนะอัลลอฮ์มาเน่แต่อัลลีจิงอ่ะเป็นมาอาตานี่ประมาณได้เนี่ยนี่เป็นมาอัลลอฮ์ไม่อาตานี่พี่ตุลูเป็นนี่นี่ได้หรือเขาจะมองนะตรีกลีเนี่ยวุริยาลีเนี่ยนี่วุสุดาจ้าโตโตรู้แค่ตัวเองแค่ด่าก็ลูกก็แค่ลูกโมกุแค่เด็กไปสิ่งเดียว เราดูแต่เลี้ยงจีไม่ใช่รู้ไม่จวนจีรู้แค่เด็กไปไหนก็ไม่ใช่รู้ละเขาเป็นไปหน้าบูมยานี่แม่เท่ามันลุ่มลุ่มไม่จวนจีรู้แค่ไหนล่ะเขาเดาหมดละแต่ยังก็เลยไปเข้าไปเรื่อยๆรู้ไม่ใช่รู้เรื่อยๆรู้ได้ยังมั่งปะเอาละตัวโตกูก็ไม่จูดาลูกไม่เลี้ยงจีรู้เราดาวก็ไม่จวนจีรู้แค่ยังเด็กไปไหนก็ไม่ยังใช่รู้ละเช่นเนาะลูกบ้านยามีเลี้ยงมาไม่รู้เช่นจวนจีรู้ละไม่ก็ไม่ใช่ไหนก็ละจวนจีเนี่ยใครก็เราเลี้ยงเ
ने निगे जा रहा मेले अमूल ने निरा बाबू ब्योरा पिछत लो निरा ब्योरा बलो निरा पिछत लो निरा पिछत लो निरा मे मे लो चा चा लो टी टाइम में चाहे लाइक में चाहे माइने टी टाइम में नहीं जा रहा उदेना अब मा सूर त्रिटिया साधु भी नीना सूए
ဟုတ်လားဒါတတိပိဋကဘာဝနာကိုပွားများနေတယ်လို့ဆိုနိုင်မလားဆိုနိုင်တယ်အဲ့ဒါလို့တတိပိဋကဘာဝနာကိုပွားများခြင်းဒီပင်လည်းအပူဆုံးမီလို့မြတ်စွာဘုရားဟောခဲ့တယ်ဆွေလန်းမှုမမောမှုတမ္မမှုကိုရှုံးချနိုင်မလားရှုံးချနိုင်တယ်အကြီးဆုံးအပြစ်လို့ဆိုတဲ့ဒေါသတရားတွေကိုလည်းရှုံးချနိုင်မလားရှုံးချနိုင်တယ် အကောင်းဆုံးချမ်းသာလို့ဆိုရင်နိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုဖို့လုပ်နေတယ်လို့ဆိုနိုင်မလားဆိုနိုင်တယ်ဒါကြောင့်ပရိပိဋကဘာဝနာကိုပွားများခြင်းဒီဒေသနာရပြောမယ်ဆိုရင်တစ်ချက်ကိုလေးချက်ပြတ်မယ်ပေါ့နော်ညာကမိဖို့နင်းတတ်ဖို့ဒေါသအပြစ်တွေကိုကုစားဖို့ဟုတ်လားအကြီးဆုံးဆင်းရဲတွေကိုချုပ်စေဖို့အကောင်းဆုံးချမ်းသာကိုမျက်မှောက်ပြုနိုင်ဖို့ဘာကြိုးစားလို့ပရိပိဋကဘာဝနာကိုကြိုး
ဟုတ်လားဥစဉ်ကတော့ဘဝထဲမှာလူအများစုနဲ့တက်ဆိုင်တာဘယ်ကဟောလိုက်တာတော့အလူတကလူမများဟောရှင်ပြုနေပတ်သက်ပြီးတော့လည်းဘုန်းကြီးကဘာမှပြောမသွားဘူးကျန်ကလည်းပတ်သက်ပြီးတော့လည်းဘာမှပြောမသွားဘူးလို့စီထဲမှာမအောင်မင်းနဲ့နော်အဲ့အဲ့ဒီတရားကတော့ရေတဲ့ချတဲ့နေကြတော့ဆရာတော်များကဟောပါလိမ့်မယ်ဟုတ်လားဒါဥစဉ်ကတော့အခုအများနဲ့တက်ဆိုင်တာဘယ်ပြောလိုက်ပါနော်အဘူဇုံကြီးဆိုတာဘာလဲရှားက
tu bawa jualan tu, tadi baca bawa naru, bawa ni aja yang ni, hula. Eh, tadi yang baca bawa terawan tu, tadi baca bawa naru, bawa ni apa biru, kau kena kuma, tadi kah biru, macam apa bawa ni atau mubsyen, no? Bujau mihu ni dah nanya ni, jiwu juga kupai pisau nanya ni, suju duka tu, cuni orang jualan nanya ni. Gong zong chan na gu, nyan bop chiu ang chuza atu na nyare, tu da gong ni pshita vazi luk sana biu biro, mita pu biro, tiya vada madu ngu sung ta jaya aung. Vadu taba mingla rakandu taba diwada taba buddha nuva vinandra dukhi vantuti. Vadu taba mingla rakandu taba diwada taba dhamma nuva vinandra dukhi vantuti. Vādu tava mīngla rakanu tava divada tava dhanga nuva vina dhradu ki vantuti. Tidu maga nidhyana vidha bhantra vāngdo jādha aluno tattva nādharu ā. Tava mīngla loki lakudra kaṁsūramya mīngla vāvati vāvādu kaṁsūvā madvipyata mujāvā siddhari. Tava divada mīmiru khatā kumā saujjane jāhunonā. Mimiro ima saunjane ya vuno na mimiro dana mimiro guama saunjane ya vuno Namyana gaunda bauduga neve Rakhanu kaunsuha madhi saunjano munai nyava siddhari Tava uranu vavina Kienga vanu deju maga puno mujare Sudhuru dava vyashin kuram yaduye Tukutizo anubo dadu jalalao Tava dhavanu vavina Meliya Pulita Niva Mdiyati Uswanto Sena Dodhya Dom Yaduyat Udhizo Anubo Dodo Yanglalao Tava Tama Nuva Vina Vegata Liya Pulita Liya Uswanto Siyoto Liya Tanga Siyamyatu Ninawa Tila Vodma Diyo Pinyaya Vodone Pijuna Mujarat Pudhitanga Siyengau Siyamyat Pauluyat Udhizo Anubo Dodo Yanglalao Traniyo Nyava Vekama Sain Chin Shirai Chin Shirai Tukhi kusik nivyajya ma chandaya shijya kundi Pavadu kaunsuva madhvipshita mujabhasi tati